สำหรับผู้ที่ต้องการบวชหรืออยากบวช แม่นสิบวชบ่หลายมื้อก็ตาม เฮาถือโอกาสเอามื้อวันที่ 3 มีนา ที่ได้รับพระราชทานนาคหลวง วันที่ 3 มีนา มันถูกกับวันมาฆบูชาเนาะ นั่นแหละ ถือโอกาสมื้อพระบาทสมเด็จพระเจ้าอยู่หัวเพิ่นประทานนาคหลวงมาบวชผู้หนึ่ง แต่ว่ามื้อนั้นเฮาก็ถือโอกาสว่า สำหรับคนที่อยากบวชเพื่ออุทิศส่วนบุญส่วนกุศล เรียกว่าบวชเป็น เขาเอิ้นหยังล่ะ อุทิศ เอิ้นว่าอุทิศบ่วะ บำเพ็ญอุทิศพระราชบุญ อุทิศพระราชกุศลให้แด่อันสมเด็จพระราชินีเฮานี่แหละ แต่บ่แม่นองค์นี้ พระพันปีหลวงน่ะนะ เรียกว่า ถวายอุทิศบุญกุศลให้แด่พระบาทสมเด็จพระเจ้าอยู่หัว ภูมิพลอดุลยเดช ตลอดทั้งสมเด็จพระราชินีสิริกิติ์เจ้า หรือเขาเจ้าว่าเพิ่นเป็นพระพันปีหลวงนี่นะ พระพันปีจะได้โอกาสนี้ สิบวช 7 มื้อ 15 มื้อ เดือนหนึ่ง 3 เดือนก็ได้ นี่คือให้โอกาส พอได้อุปนิสัยไปในภายภาคหน้า กับความเสียสละตัวเองนำอันหนึ่ง เสียสละการลัก การปล้น การจี้ การฆ่า ศีลห้านั่นแหละ ในที่เฮามาบวชอยู่นั่นน่ะ อย่างน้อยๆ เฮาก็บ่ไปฆ่าไผหรอกเว้ย เนาะ บ่ไปฆ่าขี้โป่มทางใดดอกเว้ย บ่ไปหาฆ่าปูฆ่าปลา ฆ่าเป็ดฆ่าไก่ทางใดดอกนะ เป็นการอุทิศกุศล เป็นพระราชกุศลก็ว่าไป ผู้ใดสิต้องการบวชในมื้อนั้นก็มานะ ตามธรรมดาแล้วบวชน้อยๆ เฮาบ่อยากให้บวชเนาะ แต่ว่านี่ได้โอกาสบวชอุทิศกุศลกับไอ้สมเด็จพระพันปีหลวงกับพระเจ้าอยู่หัวเฮา แท้ที่จริงแล้วก็คือทั้งหมดนั่นแหละ พระมหากษัตริย์ไทยทุกพระองค์นั่นแหละ ปู้นไล่มาแต่พระนเรศ พระนเรศ แล้วก็พระเจ้าตากสิน แล้วก็รัชกาลที่ 1 จนฮอด 9 ฮอด 10 พู้นละ เอาทั้งเบิดนั่นแหละ ที่เป็นได้มื้อนั้น อนุญาตให้บวช แม่นสิบวช 7 มื้อ ก็ถือว่าเป็นการอุทิศตน อุทิศตนทำบุญตัวเองนั่นแหละ แต่กูเฮ็ดเป็นหยังละ กุศลนั่นแหละ บัดสิมาเว้ากันคิดบ่ออก บัดนั่งอยู่ซื่อๆ คันคิดได้ คิดได้อยู่เด้คำศัพท์มัน บัดสิมาเว้าลืมล่ะ เห็นบ่ เป็นจั่งซั้นแหละ เพราะว่าสัญญามันไม่เที่ยง อะไรจั่งว่าผู้ใดมีความต้องการที่สิบวชเพื่ออุทิศบุญให้กับสมเด็จพระราชินีพันปีหลวง ตลอดทั้งพระเจ้าอยู่หัวที่ 9 จนตั้งแต่ที่บ่ทันได้มีที่พุ้นละ พ่อใหญ่สวน พ่อใหญ่ศิลป์ ไผมาพุ้นละ จนพ่อใหญ่สวน พ่อใหญ่ศิลป์ พ่อใหญ่ด้วง ไล่มาเรื่อยๆ ผู้ใดอยากมาก็มา เดินทางมาได้แล้ว มื้ออื่นก็เป็น 25 แล้ว กะว่ามันสิ้นเดือน 5 6 7 มื้อหนึ่งเด้เนาะ ยังอีก 7 8 มื้อหนึ่งนะ เข้าร่วมกันกับพระเจ้าอยู่หัวเพิ่นพระราชทานบวชนาคหลวงพร้อม แล้วนาคผู้นั้นก็เป็นคนในวังเพิ่นนั่นละนะ จักสิเป็นมหาดหยัง เฮาบ่ฮู้จักดอก เพิ่นก็ตั้งใจว่าเพิ่นสิบวชเป็นอุทิศเป็นพระราชกุศลให้สมเด็จพระราชินีพันปีหลวง ตลอดทั้งพระเจ้าอยู่หัวนั่นแหละ เฮาก็ได้โอกาสนั้น บวชแล้วเพิ่นก็มาอยู่วัดนี่แหละ แล้วทั้งเบิดนั่นก็ ไผสิมาบวชก็มาเด้อ มาได้แล้ว มาได้แล้ว เฮาก็มาซ้อมขานนาคกันแน่นั่นแหละ บ่ให้มันอุอุอะอะเนาะ การบวชนี่บ่แม่นของง่ายปานใดเด้ แม่นสิบวชน้อยๆ มื้อก็ยากเด้เนาะ ปานลากคนเข้าโรงฆ่าสัตว์พุ้นเด้ บ่แม่นธรรมดาเด้ แค่ 7 มื้อ 10 มื้อนี่ก็เลย โอ้ย เนาะ ในพุทธศาสนาก็อาศัยศาสนบุคคล เอาบุคคลนี่เด้ เป็นผู้สืบทอดคำสอนมา คือพระพุทธเจ้าเฮานี่ เป็นนักบวชที่โกนหัว คือเพิ่นทวนกระแสโลกเด้ คนตะกี้ถ้าโกนหัว โกนหนวดกันนั่นนี่มา แล้วก็ห่มผ้าอุญุอะยะนี่ แล้วก็ขอทานพร้อม เพิ่นเอิ้นว่าต่ำ เข้าใจบ่ล่ะ คนเพิ่นเฮ็ดสวนกระแสเด้ จั่งซั้นแหละ เฮ็ดให้มันแปลกออกจากหมู่ตั๊ว โดยลักษณะว่าเป็นผู้ทิ้งทุกอย่างซะก่อน นั่นแหละ ศาสนบุคคลจึงเป็นที่สำคัญมาก สืบมาได้ก็เพราะภิกษุนักบวช บ่ได้สืบได้มานำคน แต่คนทั้งหลายนั่นน่ะ ก็อาศัยภิกษุนักบวชแหละ เป็นที่ทำบุญ เป็นที่ทำสังฆทาน แม่นบ่ล่ะ ถ้าสมมุติว่าพระพุทธเจ้าบ่ออกมาเฮ็ดเป็นเนติ เป็นแบบเป็นอย่าง มาโกนหัว มาห่มผ้าเหลืองนี่ สิเอา แล้วก็สิมีแบบอย่างมาฮอดซุมื้อนี้แหละ แม่นบ่ล่ะ จึงบอกว่าการบวชเป็นของเฮ็ดได้ยาก แล้วก็การสืบศาสนาที่เป็นสัญลักษณ์ เป็นสัญลักษณ์ จึงว่าอาศัยศาสนบุคคล บุคคลผู้นำทางคำสอน เอิ้นว่าศาสนบุคคลนี่สำคัญ บุคคลที่บวชด้วยศรัทธาหนึ่ง แต่ว่าอาจสิผิดพลาดด้วยความบ่รู้ หรือรู้เท่าบ่ถึงการ หรือคิดว่าหลายๆ อย่างนั่นแหละ สมมุติว่าไปผิดพลาดได้กินเหล้าเมาแล้ว มีคนไปจับสึก โดยบ่ผ่านคณะสงฆ์จั่งซี้ บาปยิ่งกว่าเผาวัด 100 วัดพุ้นเด้อ เข้าใจบ่ล่ะ แม่นสิทุบทำลายพระพุทธรูป 100 องค์ กับเอาแค่เอาคนที่เขามีศรัทธา กำลังทำให้แจ้งซึ่งโสดาปัตติผลเนี่ย แต่ว่ายังเดินในมรรคมันเนี่ย หังอาจจะไปพลาดแบบนั้น แล้วไปจับเขาเจ้าสึก มึงก็ลองเบิ่งเถอะนา พระพุทธเจ้าห้าพระองค์ผ่านไปแล้ว มึงยังตกนรกอยู่ ธรรมดา แต่เขาบ่เชื่อดอกว่า บ่เชื่อก็บอกให้ฟัง เพราะผู้บ่ฟังมันบ่เชื่อ ผู้เชื่อมันฟังอยู่เนาะ นั่นแหละ บ่แม่นของสิไปเฮ็ดเอาโดยอำเภอใจเจ้าของเอง บ่แม่นว่าสิเอาอำนาจยศถาบรรดาศักดิ์ สิไปบังคับข่มเหงเอาบ่ได้ นั่นแหละ จึงบอกว่าการบวชนี่เป็นของเฮ็ดได้ยาก เถื่อนเด้ บ่ธรรมดาเด้เนาะ เถื่อนอย่างเถื่อน แต่ว่าเฮาอนุญาตให้บวชเริ่มต้นก็คือให้อุปนิสัย อุปะ แปลว่าอุบัติขึ้น นิสัยแปลว่าสันดาน หรือความจำ หรือแนวทาง สิ่งที่สั่งสม อันเป็นเหตุปัจจโย อันเป็นเหตุ เพื่อไปในภายภาคหน้า ชาติหน้า ชาตินั้นชาตินี้ไล่ไป มันเคยมีอุปนิสัย เวลาบางทีมันอกหักผิดหวังตกทุกข์ได้ยากลำบากหาทางออกบ่ได้ เหลือบไปเห็นภิกษุนักบวช หรือฤๅษีชีไพรที่ห่มผ้ากาสายะ เกิดความระลึกนึกได้ก็มี จึงเรียกว่าอุปนิสัย อุบัติขึ้นภายในจิต อุปนิสัยนั่นนะ สิ่งที่ทำให้อุบัติขึ้นภายในจิต อุบัติขึ้นภายในจิตเพราะตาเห็น ตาเห็นภิกษุนักบวช ตาเห็นฤๅษีชีไพรผู้บำเพ็ญ เข้าใจบ่ล่ะ หรือหูได้ยินเนี่ย หูได้ยินเสียงสวดมนต์ท่องบนต์อาขยานสาธยายธรรมต่างๆ จั่งซี้ ปึ๊กขึ้นมาเลยเด้ นั่นแหละ เหมือนกับว่าสิ่งนั้นเป็นสิ่งที่เปิดดวงตาที่มืดบอด เข้าใจบ่ล่ะ เรื่องให้อุปนิสัย แต่การบวชของเฮานี่ บ่แม่นว่าบวชแล้วบ่ปฏิบัติ บ่เฮ็ดเด้บาดนี้ แม่นสิ 7 มื้อ 15 มื้อ คุณภาพก็แล้วกัน แม่นบ่ล่ะ บวชเข้ามาแล้ว เฮาก็ให้ฝึกการทรงฌานเจริญฌานเลย เวลา 5 โมงครึ่ง สมมุติ 5 โมง 20 เดี๋ยวนั้นก็เลื่อนลงมาอีก ต้องทำวัตรเย็นทุกวัน ทำวัตรเช้าบ่ให้ทำ เพราะบางทีเขาเจ้าสิกังวลในการบำเพ็ญเพียรตอนกลางคืนเนาะ บ่ให้เฮ็ด มันบ่พร้อมกัน อย่างหนึ่ง อีกอย่างหนึ่ง หมู่ภิกษุนักบวชอยู่นี่บ่แม่นว่ามานอนกินอยู่ซื่อๆ เด้ นั่นแหละ 5 โมงครึ่ง พากันขึ้นเตรียมตัวทำวัตรพร้อมกันเบิด เทิงหมู่ภิกษุ เทิงหมู่แม่ชี เทิงทุกคนที่เดินทางมาปฏิบัตินี่แหละ ที่มานี่แหละ เบิด หลังจากทำวัตรแล้วก็รอจักนิดหน่อย เพื่อสิฟังเทศน์ ฟังแสดงธรรมอยู่เดี๋ยวนี้แหละ หลังจากฟังเทศน์ ฟังธรรม แสดงธรรมแล้ว หมู่ภิกษุนักบวชนี่เน้นเข้าสู่ทางจงกรมเด้ หลังจากลงไปนี่ เดินจงกรม ทำสมาธิ แล้วก็ฮอด 6 ทุ่มพุ้นเด้จั่งให้ขึ้นนอน แต่ว่าส่วนมากเขาเจ้าบ่แม่น 6 ทุ่มเด้บัดนี้ ส่วนมากเขาเจ้าซัดอยากแจ้งก็มี เหลือเกือบแจ้ง หรือขึ้นนอนนิดหน่อย บางองค์ล้าขาหรือหยังก็แล้วแต่เถอะ ตี 3 จั่งขึ้นก็มีเด้ เสือบลงไปประมาณ 30-40 นาที หรือชั่วโมงหนึ่ง ปุ๊บ ตื่นขึ้นมาก็ออกมาเฮ็ดข้อวัตร มาปูผ้าอาสนะต่างๆ เพื่อไปบิณฑบาตบัดนี้ จักว่าล่ะ จั่งซี้ ตอนเช้าก็ต้องออกบิณฑบาต มาบิณฑบาต กลับมาแล้วก็รอแหน่จักหน่อย รอคนที่มาจังหัน ให้โอกาส ตั้งแต่กี้ ตั้งแต่เฮาอยู่บ่กี่คนนี่ อยู่ผู้เดียวล่ะไป อาหารที่ตามส่งเมื่อภายหลังเฮาบ่รับเด้ ปิดบาตรปุ๊บนี่คือบ่รับอีกเลยเด้ แต่ว่าโดยเห็นลดหย่อนผ่อนลงมา เพราะว่าเห็นบางอย่าง ที่บางคนก็ตั้งใจมาแต่ไกลๆ เป็นวันเกิดเขา เป็นวันอิหยังเขา ที่เขาตั้งใจมาแล้ว กับในครอบครัว กับลูก กับพ่อแม่เขา เฮามาเห็นแล้วก็คือจั่งเขามันเศร้ากว่าเก่านี่นะ ก็เลยลดหย่อนผ่อนให้ว่า ก็รับอยู่ อาหารหลังจากบิณฑบาตมาแล้วนะ แต่กี้บ่รับเด้ แต่สิเอาจริงๆ บ่มีผู้ใดเฮ็ดนำได้ดอก เนาะ เอาคือเฮาเฮ็ดมาแต่ทีแรก จ้างก็บ่มีผู้อยู่นำจักคน อยู่นำบ่ได้ดอก ลองเบิ่งแหน่วะ นั่นแล้ว 5-6 ปีอยู่นำบ่ได้ แต่สิเอาแต่ทีแรก นี่ลดหย่อนผ่อนลงมาซื่อๆ ดอกนะ ให้อุปนิสัยซะก่อน เริ่มต้นให้เข้าใจ และการบวชจึงเป็นสิ่งที่สำคัญ ผู้ใดมีความศรัทธาให้จงโกนผมและหนวด จึงเข้ามาบวชในศาสนาเถิด พุทธเจ้าก็ยกย่องสรรเสริญนักบวชนั่นแหละ ทีแรกก็เลย บัดนี้สรรเสริญชั้นสองอีกคือผู้ฝึกหัดปฏิบัติ เห็นบ่ล่ะ มันบ่ได้สุดโต่งอะไรอันหนึ่งดอก การบวชเป็นของเฮ็ดได้ยากกะด้อ พุทธศาสนาสืบมาได้ซุมื้อนี้ก็ภิกษุนักบวช บ่แม่นคนทั่วไป ถ้าบ่มีภิกษุนักบวช เอ้า ถ้าโดยธรรมดาเนาะ แต่กี้ไผสิบรรลุธรรม บ่มีที่เป็นฆราวาสบรรลุธรรม จนกว่าว่าพระพุทธเจ้าบวชออกมาก่อนหมู่แม่นบ่ล่ะ เมื่อมีพุทธเจ้าบวชแล้ว จึงมีพระสาวกบวชตาม พระอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ พระยสะ แล้วก็พระนารกะ หมู่นี้ จั่งค่อยไหลขึ้นมาเรื่อย แล้วจั่งค่อยมีผู้สั่งสอนแสดงธรรมไปเรื่อย จั่งเริ่มมีผู้บรรลุว่าเป็นโสดา สกิทาคา อนาคา แม่นบ่ล่ะ จั่งมีฆราวาสบรรลุเด้ บาดนี้ จะอาศัยภิกษุนักบวชนี่ ซื่อๆ มันสิบรรลุได้บ่ แม่นบ่ซั่น พระอัญญาโกณฑัญญะ เป็นผู้บรรลุโสดาบันในมื้อแรก มื้อแรก มื้อที่สองจั่งบรรลุอรหันต์ว่าไป แล้วก็นางกาลีโสณกุฏิกัณณะ เป็นผู้บรรลุโสดาบัน เป็นผู้แรกของผู้หญิงในมื้อนั้น จักบ่ล่ะ หลังพระอัญญาโกณฑัญญะอยู่ แต่ว่าก็บ่ค่อยมีคนกล่าวคำนี้ขึ้นมาปานใด เพราะว่าลาวบรรลุเพราะว่าหยัง เหมาวตากับสาตากิรติยักษ์คุยกัน พุทธเจ้าเฮาแสดงธรรมตอนเช้า เห็นบ่ ตอนเช้า แสดงตอนเช้า เทวดาบรรลุอรหันต์ทั้งเบิด 18 โกฏิ 180 ล้าน แล้วก็สิบรรลุอนาคา สกิทาคา หรือโสดาบัน นับประมาณบ่ได้ แล้วกล่าวถึงมนุษย์ที่บรรลุโสดา พอมีในบันทึกแน่ ให้ได้ไปหาอ่านเอา นะ ก็คือนางกาลีโสณกุฏิกัณณะ ซึ่งเป็นมารดาแม่ของพระโสณกุฏิกัณณะ ผู้ที่ได้อยู่ในกุฏิเดียวกันกับพระพุทธเจ้าคืนหนึ่ง เข้าใจบ่ล่ะ เพราะว่าเหมวตากับสัตตาหิรติยักษ์ ยักษ์ตนนั้นบรรลุโสดาบัน จังหวะนี้ นี่ยักษ์ตนนั้นบรรลุโสดาบัน ก็เลย เอ้า หมู่กูไปไสนอ นี่ หลังจากฟังธรรมก็นำหาหมู่ ส่วนหมู่เองนั่นน่ะ สัตตาหิรตินั่น กำลังเพลิดเพลินในดอกไม้ อัศจรรย์ในดอกไม้ ดอกไม้สวรรค์ เอ้ ดอกมณฑารพธรรมดาบ่บานยามนี้นะ เอ้า ดอกจินปตาตีก็บานยามนี้ อ้าว ดอกไม้ยังคือมาบานแปลกประหลาดในยามนี้ บ่ธรรมดา บ่แม่นฤดูของมัน พอดีหมู่ยักษ์มาเห็น โอ้ย ท่านไปอยู่ที่ไหนมา เรากำลังตามหาท่านอยู่ ท่านไม่รู้เหรอ พระศาสดาได้ตรัสรู้แล้ว พระพุทธเจ้าได้เกิดขึ้นแล้ว แล้วพระศาสดาทรงเป็นผู้ห่างไกลแล้วจากกาม เป็นผู้ข่มจิตแล้ว เป็นผู้มีสมาธิจิตตั้งมั่นแล้ว แสดงไป แสดงไปเรื่อยๆ ส่วนนางอันกาลีโสณกุฏิกัณณะนี่ ลาวสิมาออกลูก ก็ออกพระองค์นั่นแหละ ออกพระอันโสณะนั่นแหละ สิออกพระโสณะ พอดีลาวมาติดค้างอยู่ในเฮือนลาวเอง ได้ยินเสียงเทวดาเขาคุยกันบนหลังคา กำลังสิเอื้อมประตูไปเปิดหน้าต่าง ได้ยินเสียงอุ้มอิ่มอุ้มอิ่มอยู่ทางเทิง ก็เลยตั้งอยู่โดยอาการปีติ เข้าใจบ่ล่ะ ปีติได้เกิดขึ้น นั่นคือผู้มีฌานสอง แต่ว่าลาวลดลงมา ลาวใคร่ครวญพิจารณาธรรมที่ยักษ์เขาเว้ากัน เลยเอิ้นว่าฌานหนึ่ง วิตก ด้วยการนึกคิดตรึกตรองตามธรรมที่ได้ยินได้ฟัง วิจาร หมายถึงสืบต่อเนื่องไป ปีติมี บัดนี้นี่เอิ้นว่า นี่เขาเจ้าบรรลุโสดากับปฐมฌานแค่นั้นเองนี่ พอตายักษ์มันเว้าขึ้นจบปุ๊บนี่ เพิ่นก็ลงว่าทุกสรรพสิ่งทั้งหลายล้วนแล้วแต่เกิด แล้วก็มาแก่ แล้วก็ต้องมาเจ็บ แล้วก็ต้องมาตาย บ่มีผู้ใดพ้นความตายไปได้เลย เลยตัดตายได้ อยากว่า อ๋อ นะ ก็เลยเอิ้นว่าบรรลุพระโสดาบันบัดนี้นะ เลยถือเอาบัดนี้ กล่าวคำ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ตามยักษ์ที่เขากล่าวนั่นแหละ ยักษ์ผู้ฟังต่อจากยักษ์ จักบ่ล่ะ ก็บรรลุเหมือนกันนั่นแหละ ก็มีมาแบบนี้ จังซั่น จึงบอกว่าที่สำคัญคือศาสนบุคคล ถ้าบ่มีบุคคลมาตั้งวัดสร้างวัดก็สร้างบ่ได้ แม่นบ่ซั่น หมู่พวกสิ ก็ต้องอาศัยพวกนี้แหละ บ่แม่นอยู่ซื่อๆ วัดก็สิเกิดขึ้นเลย พระพุทธเจ้าอยู่ที่แรกบ่ได้มีวัดเด้ล่ะ พระพิมพิสารได้เป็นผู้ถวายวัดเวฬุวัน วัดป่าไผ่ เวฬุวันแปลว่าป่าไผ่ ถวายวัดก่อนหมู่ แต่ว่านั่นเป็นกษัตริย์เฮ็ด บ่แม่นประชาชนทั่วไปเฮ็ด แต่ว่าล่ะ เป็นวัดป่าไผ่ วัดสวนไผ่ นั่นแหละ นั่นแหละ ก็อยู่จังซั่นซะก่อน ที่มีภาษาวกมากขึ้น มากขึ้น จนไปหาหยังล่ะ ไอ้อนาถปิณฑิกะเศรษฐี เกิดความศรัทธาก็จั่งมาซื้อเอาสวนของเจ้าเชษฐ์ เจ้าเชษฐ์เป็นผู้ขายที่หม่องหั้นให้เด้ ขายป่านั่นน่ะ วัดเชตวัน วัดเชตวัน เอาชื่อเจ้าของไปใส่ทางหน้าซื่อๆ เด้น ที่จริงขายเขาเด้นน่ะ ทีแรกบ่ได้มีศรัทธาหาหยังดอก เพราะฉะนั้นสิขายเอาทองคำไปปูเอาเนาะ ได้ 70 กว่าไร่น่ะ สิ่งที่เจ้าเชษฐ์บอก ถ้าท่านเกิดมีความศรัทธามากถึงเพียงใด ตรงไหนที่เป็นแผ่นดิน หมายถึงว่ามันบ่มีหญ้าเกิด บ่มีต้นไม้เกิด ถ้าท่านต้องการจริง จงเอาทองคำปูเอาเองเถิด ถ้าเอาทองคำมาปูได้อีหลีบัดนี้ เอาไป จากตลาด เอาทองคำมาปู บ่ให้มันฟิว บ่ให้เหลียวเห็นแผ่นดิน ปูจนสุดได้ส่ำใดก็ได้ส่ำนั้น หม่องที่ไปปูเอานั่นน่ะ นับรวมกันแล้วได้ 75 ไร่พุ้นน่ะ แล้วก็ที่มันเป็นป่ากะจั่งต่างหาก จักบ่ล่ะ ซุมื้อนี้มันก็ใหญ่อยู่นั่นแหล้ว มันซื้อตื่มเอาก็ได้ตั๊ว บ่ได้โง่ปานนั้นเด้เนาะ นั่นแหละ ที่เอาทองคำปูนั่นน่ะ 75 ไร่ บ่ต้องเว้าเรื่องงานกับตารางวาดอกเนาะ 75 ไร่ 3 ตารางวา บ่แม่น 75 ไร่ 2 ตารางวากับอีก บ่แม่น 75 ไร่ 3 งานกับ 2 ตารางวา กูรู้จักปานนั้นพู้นเด้ จั่งซั้นแล้ว จั่งมีการก่อสร้างกุฏินั่นนี่ขึ้น จั่งนิมนต์พุทธเจ้ามารับตั๊ว ถ้าบ่มีภิกษุนักบวชเหล่านั้น สิไปสร้างวัดให้ไผเดี๋ยวนี้ คน ถ้าบ่มีหมู่ภิกษุนักบวชสืบศาสนธรรมคำสอนออกมานี่ คนธรรมดาทั่วไปสิอวดอ้างว่าตัวเองไม่จำเป็นต้องบวช เก่งหลายเนาะ มึงสิฟังมาจากไส ลองเบิ่ง ถ้าบ่มีพระสงฆ์องค์เจ้าสืบศาสนามาเท่าเดี๋ยวนี้แหม มึงสิไปฟังมาจากไส ถ้าหมู่ภิกษุสาวกบ่ร้อยเรียงพระไตรปิฎกขึ้นมานี่ สูสิเอาไสมาอ่านเดี๋ยวนี้ แม่นว่าซั่น ถ้าอ่านแล้วหอบพระไตรปิฎก รวมทั้งพระวินัยมาจับผิดกูนี่ละบาดนี่ เนาะ มีแต่สมาปรับอาบัติกู โอ้ย อาบัติโคตรพ่อโคตรแม่มึง ลูกเขาอีแตดหมา อาบัติหีแม่มึงบ่ มึงบ่ได้บวช มึงปรับบ่ได้ นี่บอกคน แต่ว่าส่วนภิกษุนักบวชเหมือนกัน ปรับกันได้ ตักเตือนกันได้ โดยพระวินัย แล้วก็โดยธรรมคือความจริง นี่ต่างหาก บ่แม่นหอบพระไตรปิฎกมา ยกระเบียบนั่นระเบียบนี่ ยกพระวินัยนั่นมาปรับกู โอ้ย ลูกเขาอีห่า ลูกเขาอีบ่มีสมอง ซั่นแหล้ว นั่นแหละ เว้าอิหยังขึ้นไม่สุภาพ บัดนี้ไปอ่านอันพระภิกษุพุทธกาลมีแต่คำสุภาพ ว่าเด้เนาะ โอ้ย พระปิรินทวัชชะเด้ ไอ้เหี้ย ไอ้สัตว์ เย็ดแม่ ไปไหนวะ ไปไหนวะ ไอ้สัตว์ ตั๊ว รู้จักบ่ล่ะ มึงสิรู้ส่ำใดเดี๋ยวนี้เนาะ นั่นแหล้ว พวกเขาก็กล่าวตู่โพนทะนาไปฟ้องพระพุทธเจ้าว่าเพิ่นเว้าบ่ม่วน โอ้ย เพิ่นเคยเกิดเป็นจักรพรรดิมาหลายชาติ เกิดเป็นกษัตริย์เอกราช คำว่ากษัตริย์ผู้มีเอกราชนี่แปลว่าบ่อยู่ใต้ปกครองของไผ บ่เป็นเมืองขึ้นของไผ เป็นประเทศราชนี่แปลว่าไม่อยู่ใต้ปกครองของใคร มา 500 ชาติติดต่อกัน เพิ่นได้ชินในอุปนิสัยเพิ่น บัดเพิ่นมาบวชแล้ว เพิ่นก็เลยเป็นคนเว้าแนวนั้น เพิ่นบ่ได้ดูถูก มีแต่เฮาแหละ เพิ่นแปลออกมาว่าไอ้ถ่อย ไอ้ถ่อย ที่จริงมันแปลบ่ได้ว่าจั่งซั้น ท่านที่สิบอกไอ้สัตว์ ไอ้เหี้ย เย็ดแม่ รู้จักบ่ล่ะบัด เด้อ ฟังเอา เอาไปว่ากูบัดนี้ นั่นแหล้ว จั่งซั้นตั๊ว มีหลายองค์อยู่เด้ล่ะเว้าซั่น มันสิศึกษามาส่ำใดเด้อ นั่นแหละ มันศึกษาบ่เบิดเนาะ เลยว่าอย่า ถ้าบ่มีภิกษุนักบวช เฮาสิได้รู้จักบ่ ทุกขังอริยสัจจัง เฮาสิจักอนิจจังทุกขังอนัตตา เฮาสิจักทุกข์สมุทัยนิโรธมรรคบ่ เฮาสิจักฌานนั่นฌานนี่บ่ เบิ่งดูเขายิงกันอยู่ต่างประเทศ รู้จักอยู่บ่ล่ะนั่น อนิจจังทุกขังอนัตตาอยู่บ่ มีแต่เอาชนะกัน มีแต่ฆ่ากันตาย คือมีแต่เอาความชนะเด้ แพ้ก็ก่อเป็นศัตรู ชนะก็เย่อหยิ่งข่มเหงต่อ อันบ่ อันแล้วมันมีส่ำนั้นหนึ่งเด้พวกเขา บุญเบิ่งต่างประเทศนำแน่ละเว้ย เบิ่งกว้างๆ นั่นละเว้ย มีหยังมีแต่มาโทษพระสงฆ์องค์เณรหลายเถาะเว้ยเนาะ แต่ว่าไปอยู่ป่าอยู่เขาจั่งซี้ อาบัติปาราชิก ปรับปาราชิกอีกเด้ โอ้ย ลูกเขาอีแตดหมาเอ้ย ปรับปาราชิกฆ่าแม่มึงบอก มึงปรับบ่ได้ บักสัตว์นรก จะไปเทียบควายเด้ ควายฉลาดและซื่อสัตย์เนาะ บักสัตว์นรก เลวกว่าหมา เลวกว่าหมา น้ำตาว่าเลวกว่าหมาเนาะ จั่งซั้นแหล้ว ปรับบ่ได้ นั่นแหละ ถ้าเอาฆราวาสมาปกครองพระสงฆ์องค์เจ้า มันปกครองบ่ได้ดอก มันคนละส่วนกัน คนละแบบกันเลย นอนเซิงเมืออยู่ บักห่านก็เลย เขาเดียวก็ โอ้ย ฟ้าวไปฮับลูกฮับหลานเนาะ เนาะ ซั่นแหล้ว หลายอันหลายอย่างบ่ได้เข้าใจอิหยัง บางอย่างก็เป็นข่าวเพื่อเกิดการทำลายเด้อ อย่าไปไหลตามกระแสนำเขาเด้อ เจ้าของบ่รู้จักหยัง เจ้าของบ่บวชก็จะไปหาเว้าเด้อ บ่ม่วน บ่ม่วนก็สูเด้เป็นผู้บอกว่าม่วน บ่ม่วนสูเด้ คนเด้เป็นผู้แต่งให้ว่าม่วนว่าเพราะ แม่นบ่ พูดไม่เพราะก็คนเด้เป็นผู้แต่งให้ กูบ่รู้จักเด้ม่วนหรือบ่ม่วนนี่เนาะ กูบ่จักหยังเด้ พระดีก็สูได้ย่อง พระเลวก็สูได้ย่องเอา สูได้เป็นเด้เนาะ นั่นแหละ มันบ่งบอกถึงอุปนิสัยที่สั่งสมตัว เรียกว่าภูมิจิตภูมิธรรม บ่แม่นเว้าไปทางดีเด้ ภูมิจิตภูมิธรรมบ่เป็นกลางเด้ รู้จักบ่ ทันได้ดี ทันได้เลวเด้นี่ แล้วแต่พวกเจ้าสิแสดงเด้ ภูมิ แปลว่าความรู้ ความสั่งสมต่างๆ ที่สะสมไว้ตั้งแต่หลายๆ ชาติมาจนว่าเท่าชาตินี้ จิตคือมันสิสั่งสมเอาหยัง จิตแปลว่าผู้สั่งสมอยู่แล้ว ผู้สั่งสมกับผู้รู้ รู้สิ่งที่ตัวเองสั่งสม ธรรมคือตามความเป็นจริง จึงเรียกว่าภูมิจิตภูมิธรรม ผู้ใดแสดงออกมาในทางพูดไม่เพราะก็มึงหั่นแหละ เข้าใจบ่ล่ะ โอ้ย พูดดีก็เจ้าของก็ดี เพราะเจ้าสั่งสมแต่สิ่งดี เจ้าเลยเว้าแต่แนวมันดี แม่นผู้ใดสิเว้าเลวร้ายเพียงใดก็ซ่าง เจ้าสิเอาแต่ความดีออกมาคัดง้าง มาให้เหตุผลกลไกประสานสมานมิตร แต่ว่าคนเลวบัดนี้ สิเว้าดีปานใดก็ซ่าง มันก็เอาแต่แนวเลวๆ ในภูมิจิตภูมิธรรมเลวของมันเองล่ะ มาคัดง้าง แม่นบ่ล่ะ นั่นแหละ ทุกคำเว้าออกมาก็ออกเป็นคือสมบัติเจ้าของเองเด้ แม่นบ่ล่ะ ฉะนั้นแล้ว เดี๋ยวเขาก็มาตัดสินเฮาล่ะ สมบัติเฮาแบบนี้ เห็นบ่ล่ะ ก็ยังว่ากูบ่มีสมบัติ หนึ่งบ่เป็นพระ สองบ่มีศีล สามบ่มีสมบัติ จักกูเป็นอีหยังก็บ่รู้คือกัน เนาะ ตาสิน แล้วกูปกป้องพุทธศาสนาก็แล้วกันนา ปกป้องเบิด เรื่องพระทะเลาะกัน เขาเจ้าทะเลาะก็ทะเลาะด้วยพระธรรมวินัย บ่แม่นเอาเพื่อชนะ จักบ่ล่ะ ไม่ได้เอาแพ้ ไม่ได้เอาชนะ ไม่ได้เอาผิด แล้วก็สิเอาเข้าคุก หรือจับสึก เข้าใจบ่ล่ะ บ่ประหาร บ่แม่นแบบนั้น เขาเจ้าให้ปรับปรุงและเปลี่ยนแปลงพฤติกรรมในหลายๆ อย่าง ก็คือคนน่ะสึกเถอะ ว่าเด้ โอ้ย มึงสิบวชบ่ เนาะ บอกหลวงพ่อหยังล่ะ เพิ่นบอก แต่ถ้าคุณไม่ชอบพระแบบนั้นแบบนี้ ทำไมคุณไม่มาบวชเอาเอง คุณอยากเป็นพระแบบไหนในอุดมคติของคุณ คุณก็มาบวชเอาเลย มันก็แม่นความเพิ่นตั๊ว นั่นคือผู้บ่ฮู้จักพระวินัยหยังเด้นั่นน่ะ ที่เว้าไปตามอำเภอใจเจ้าของเอง คือจั่งเขามาว่าให้เฮานี่แหละ เอ้า เพิ่นคือบ่สนใจเฮา มาดูดวงไหม ไม่กูหดน้ำมนต์แล้วอีห่าน่ะก็เลย โอ้ย ก็บอกอยู่เด้ล่ะ บุ้ย สิให้กูเป็นคนใช้ซะใดบุ เอ้า คือยังเฉยอยู่ คือบ่สนใจเฮาเลย บ่เบิ่งเฮาเลยแหม ว่าเด้ ไปๆ สิบ่หัวซามัน บ่สนใจเฮา ว่าซั่นว่า จั่งซั่นแหล้ว หูดีอยู่เด้ สิบอกให้ ขนาดย่างอยู่พี้ พวกเขาถ่าสับลาบอยู่ปู๊น ทางพุ้นล่ะ เฮาย่างผ่านพระใหญ่เฮาไปนี่ มันเว้ากันเองเนาะ คือบ่สนใจเฮา ว่าซั่น โอ้ย บ่สนใจเฮา กูสิสนใจมันหยัง ไป เฮาหนีๆ ว่าซั่น มาเว้าต่อหน้ากูนี่ ถ้าอยากฮู้จัก พอดีตอนนั้นน้ำเฮา น้ำมนต์เฮานั่น เต็มสระอยู่นั่น น้ำมนต์เฮานั่นเนาะ สิบอกมันเป็นโตนเอา ถ้าอยากผูกแขน บ่ผูก กูสิสนเข้าให้ เสือกขาวเสือกควายมันแทงดังแมงโลด เหล็กซี่เฮาก็มีอยู่ดอกเว้ยเนาะ โง่ชั่วซ้ำหลาย โอ้ย อีห่าเอ้ย สมพ่อผวนปานล่ะ อยากให้มา อยากเฮ็ด อยากได้อิหยังที่เป็นเสน่ห์ ว่าซั่น อยากได้ผัวขึ้นมาผวนปา โอ้ย อีเถงๆ หน้าของเอเทอยู่ เขาก็อยากปาเหมือนกันเนาะ แต่กูเดี๋ยวเบิ่งไกลๆ กูก็ขี้เดียดไป แล้วก็ขี้ร้าย ขี้ร้ายเด้ อีกก็เลย ปานนั้นยังว่าเจ้าของงามอยู่ แต่งตัวอันใส่กางเกงยีนหัดๆ โอ้ย ควรใส่กอกหยังก็เลย ตัดสิน เต็บเสบอยู่ เบิ่งหน้าก็เต็บเสบ เตะเสะอยู่ เหนียงคอก็เตะเสะอยู่เด้ แล้วเบิ่งท้องก็เอ็ดเฮดอยู่ เวลาย่างแหม มันเป็นปุ้งออกไปข้างหน้าเว้ย เต็บเท็ง เต็บเท็ง เต็บเท็งไป โอ้ย ขี้ร้าย ขี้ร้ายก็มีแต่ค้อนอีก อีนั่นจั่งว่ามันคือยักษ์ขบูผีเนาะ ดังสิมีขบูผีเด้ก็เลย แต่ว่าขี้ร้ายก็มีแต่ค้อนอีก ก็จักสิเอาหยังมาเทียบดอกเนาะ เฮ็ดเท่ ยามย่างอยู่ ยามย่างก็เป็นคืออันยายเกี่ยวนี่แหละ ผู้ใดรู้จักยายเขียว ย่างเอาทองออกก่อน แต่งแต่งไป โอ้ย สุดยอดเด้อาจารย์ มันก็เลย จักแม่นอีหยัง ย่างก็เลยเอาท้อง บ่ได้ท้องมีลูกเด้ แต่มันปุ้งแบบนั้นนะ ซั่นแล้ว ให้ด่าได้แนวสุดยอดคือกันเด้ กูก็ได้ นั่นแหละ มันบ่แม่นด่าดอก เว้าซื่อๆ หลายอย่างอยู่ดอกที่คน แต่ว่าศึกษา คันบ่เอาไปละตัวเองเนาะ เอาเสือกเอามาละผู้อื่น ผู้เขาเจ้าบวช อย่าหลงตัวเองนะ วะ เอาผู้บ่หลงคือบ่บวชซั่นเนาะ ผู้หลงเขาคือบวช พวกนี้หลงเบิดติ ถืกแต่มึงนั่นบ่เนาะ ว่าหลงนั่นนั่นนี่นี่ว่าไป ผู้บ่หลงมันคือบ่บวชซั่น แม่นบ่ซั่น จะไปใส่บาตรให้มันแดก ก็ว่าเด้ กูก็ยังเว้าแล้ว กูบ่กินข้าวคนก็ได้ กูกินข้าวผีพุ้น กูกินมาแต่เก่า แต่เป็นเด็กน้อยพุ้น คนแต่คนตายตั้งแต่กูหากินเบิดพาข้าวอันนั้น ถาดพาข้าวอยู่บ้านแถวนั้น บ่ได้ย้านหยังเป็นเด้ นะ บ้านปะกุงก็บ่ได้ไกลเด้ บ้านคำโฮ บ้านนั่นน่ะ บ้านน้อยหนองฮัง บ้านหนองไฟไหม้หมู่นี่ แล้วก็บ้านป่าหวาย ย่างกินให้เบิดฮอดบ้านหนองหว่า กินมาแต่เก่าเด้ อยู่โคกหนองเสือก หมู่นั่นแหล้ว โคกหนองเสือกอาจารย์เตี้ยอยู่แล้ว เดี๋ยวนี้ก็เลย ซั่นแล้ว สาหาก็มาอยู่ดอก บ่สู้เฮาดอก เฮาเฮ็ดมาก่อนซ้ำเนาะ พระ ตั้งแต่เฮาไปยื่นไพหญ้า หญ้าคาหยังต่างๆ แต่หลวงปู่ใหญ่กว่านั้นอีก เห็นบ่ล่ะ จั่งมาเป็นหลวงปู่นวล อาจารย์เตี้ยมาทีหลังดอก ถ้าฟังอยู่ก็หัวอยู่หั่นล่ะ ศาลานั่นพระใหญ่อยู่หั่น แต่เฮานั่นตัวเป็นเจ้าของเนาะ ก็เฮาตัวเป็นผู้สร้างไว้หั่นก็ดี สร้างแต่เด็กน้อยเนาะ นั่นแหละ อยากให้ทุกคนน้อมเข้ามาเบิ่งเจ้าของแหม ถ้าบ่มีภิกษุนักบวช มึงสิเอาหยังมาด่านักบวชเดี๋ยวนี้ แม่นบ่ซั่น หมู่พระเถระ พระมหากัสสปะ พระอานนท์ พระอนุรุทธะ ตลอดทั้งหมู่สงฆ์อรหันตเจ้า 500 องค์ เป็นผู้รจนา เป็นผู้สืบเขียนพระไตรปิฎกต่างๆ มาไว้ ให้พวกเจ้าได้อ่าน บัดนี้ผู้ใดเป็นผู้สืบไว้ ก็ภิกษุนักบวชนี่เด้นี่ พวกนี้เด้นี่ ภิกษุนักบวชสามเณรน้อยๆ หมู่นี้เด้ล่ะ สืบไว้ อ่านแล้วอ่านมาเพื่อสิทำลายว่าเพิ่นติ คือให้มันฮู้จักสมควรแก่ฐานะ ฮู้จักฐานะและอฐานะบ่เดี๋ยวนี้ ตัวเองอยู่ในฐานะเป็นฆราวาส ก็กล่าว ถ้ามันเป็นโลกวัชชะ ก็หมายถึงว่ามันเลยพระวินัยไปแล้ว สามารถตักเตือนได้เด้ บ่แม่นด่า บ่แม่นจับสึก จักบ่ล่ะ ตักเตือน สมมุติว่าไปเมาเหล้า ไปหาซื้อเลข อันนี้สมควร เข้าใจบ่ล่ะ ไปซื้อเลขย่างเบียดเสียดกันเรียกลอตเตอรี่อยู่นำเขา อันสมควร ก็ศึกษาเบิ่งติวินัยมัน เพิ่นบ่ได้ซื้อขายและแลกเปลี่ยนแม่นบ่ล่ะ นี่ก็อย่างหนึ่ง ถ้าเมาเหล้าไปแล้วก็ บางทีมันก็หลายสาเหตุในการเมา จักบ่ล่ะ บ่แม่นว่าสิจับไปเลยเด้ บางทีไปกินอันไม้เมามันก็มีเด้ บ่แม่นว่าตั้งใจไปกินเด้ พวกตั้งใจไปกินอันทำท่าว่าเป็นยาดองด้วยน้ำบูดเน่า ไปกินพญานาคเนาะ ก็บ่ได้เขียนว่าเหล้า ยาดอง มันเขียนว่าอิหยัง ตาพญานาคอะนะ แล้วมันเมาไป แต่มันเมาลักษณะนั้นก็สมควรเอาคืนมาส่งที่สำนักเขาเจ้า บ่แม่นไปจับสึกนะ หลายอย่างอยู่ นั่นแหละ จั่งว่าถ้าอ่านแล้ว อ่านให้มันละเอียด ให้มันตลอด แล้วก็ค่อยปกป้องศาสนาตัว ถ้าอยากปกป้อง อันที่ว่าแชร์ไปให้มาก แชร์ให้โลกรู้ เพื่อการปกป้องศาสนา มันบ่แม่นปกป้อง อันลักษณะนั้น แม่นบ่ล่ะ หยังพระดัง วัดนั้นวัดนี้ดังหม่องใดกูคือบ่ฮู้จัก แชร์ออกไปเพื่อรักษาศาสนา บ่แม่นรักษา มันการทำลาย ถ้ารักษาก็นำเขาเจ้า จับเขาเจ้าไปให้แก่เจ้าสำนักนั้น หรือครูบาอาจารย์อุปัชฌาย์เขาเจ้า บ่แม่นว่าสิไปแชร์ แล้วก็ เดี๋ยวนี้ก็ใส่ไฟในพฤติกรรมอันเกินนั้นก็มีอยู่ มันหลายอย่างอยู่ดอก นั่นแหละ แต่อยากกันรู้จัก อยากได้พระดีก็มาบวชเอาเองเนาะ เดี๋ยวก็สิว่าเฮาแก้ตัวอีกเด้ ว่าซั่นน่ะ ก็กูบอกดีเด้นั่นแหมเนาะ อยากได้พระแบบไหนก็มาบวชเอาเอง เฮาอยากเป็นแบบนี้ เฮาก็ยังมาบวชเอาเอง ยังมาว่าเอาเอง พูดอย่างนี้เอาเองเนาะ มีผู้ใดมาบงการเฮาได้เด้ล่ะ ซั่นแล้ว ก็สิเว้าเรื่องพระอยู่ป่านี่ ก็อยู่มาแต่ไหนแต่ไรล่ะ อยู่มาแต่สมัยพระพุทธเจ้ายังมีชีวิตอยู่ อยู่กันเด้ล่ะ ก็สิเว้าเรื่องว่าไปถอนหญ้าต้นหนึ่ง หรือตัดของอันนั้นนี่ขึ้นมาต้นหนึ่งเป็นปาราชิก ก็บ่มีพระเลยแล้วในโลกนี้เนาะ หลายอย่างให้มันแล้วแต่มันสิตั้งใส่เด้ล่ะนี่ บ่ฮู้จักคำว่ากรรมคือเจตนา เจตนาคือโตกรรม อะไรก็ยังบ่ได้ฮู้จัก เฮ็ดเอาตามนั่นแหละ หรือเว้ายากดอก ซ่างโคตรพ่อโคตรแม่งดอก ว่าไผสิเว้าแนวใดก็ซ่าง ถ้ามาบุกรุกเฮาก็ตีแม่งเลยเนาะ มันเท่านั้นเด้ มันเป็นหยังคือบ่ไปประสานสมานมิตรให้มันอยู่กันได้ มันเป็นหยังจั่งไปซอยกันโจมตี บ่ว่าสิเป็นเรื่องสำนักใดก็ตาม ใช่วัดก็ตาม หลายๆ ในสำนักที่เฮาฮู้เฮาเห็นมานี่ เห็นบ่ล่ะ โจมตีกัน กุข่าวกันขึ้นมา ใส่กาวตูโฆษณาที่มันเวอร์เกินความเป็นจริง เห็นบ่ล่ะ 100 กว่าไร่ก็ 2,000 กว่าไร่ ว่าไปอีกบาดนี้ จั่งซั้นแล้ว แต่ว่าพวกมีอำนาจในบ้านในเมือง ก็ลงไปประสานสมานมิตร เพื่อให้มันเกิดความอยู่กันได้ตั๊วเนาะ บ่แม่นไปเข้าฝักใฝ่ฝ่ายใดฝ่ายหนึ่ง ประเทศเดียวกันอยู่นำกันแท้ๆ ก็เลย บัดกับเขมรคือบ่เก่งซั่นเนาะ สี่ห้าจังหวัดในสมัยนั้น เขมรมันบ่มีซ้ำทก สิบอกให้เด้อ เบิ่งแผนที่เก่าแหน่ เป็นหยัง ถ้าสิเว้าเรื่องแผนที่ นั่นแหล้ว ตะกี้ลาวก็บ่มีอีก เป็นไซอัมอย่างเดียวซะก่อน สยามซะก่อน สุวรรณภูมิซะก่อน แม่นบ่ล่ะ จั่งมาค่อยแยกออก เพราะว่าเฮาบ่มีอาวุธสู้เขาซื่อๆ เด้ แยกให้พวกฝรั่งอังกฤษไปเรื่อย จั่งมามี โอ้ย มันพอ 70 ปีแล้วนี่นะ อันที่ว่าประเทศบ้านี่ก็เลยเนาะ พอแล้วบ่นะ บ่ทันได้พอซ้ำนะ มัน 40 ปีนี่เบิ่ง นั่นแหละ ประมาณนั้นแหละ นั่นแหล้ว มาเก่งแม่งหยังแต่กับพระสงฆ์องค์เจ้า ผู้เขาเจ้าได้สละตนเองออกมาเพื่อสืบทอดศาสนาแล้วเนาะ พระตะบอง ศรีสุพล เสียมราฐ โพธิสัตว์ แล้วก็อีกจังหวัดหนึ่งคือพิบูลสงคราม ห้าจังหวัด ตอนนั้นจากพิบูลสงครามตั้งมาใหม่ก็เลยโละใส่กันเป็นเสียมราฐเด้นั่น จักบ่ล่ะ มื้อนี้แล้ว เดี๋ยวแถบหนึ่งแถบนั้นแม่น้ำ มันจะคนไทยเบิดตัวอยู่ในหั่น อยู่ทางนั้น หยังล่ะ ลืมแล้ว มันสิลามใหญ่ไปนี่เลย นั่นแหละ คือบ่พากันไปเอา เขาเอาฮอดแผ่นดิน เขาฮอดต้นไม้ ป่าไม้ตั๊ว บ่ว่าแต่บุกรุกป่าไม้ตั๊วเนาะ แผ่นดินเขาก็เอา ป่าไม้เขาก็เอา เอาซุแนวแหม ส่ำหมู่พระสงฆ์องค์เจ้าสิมา เพื่อสิไปบำเพ็ญเพียรภาวนา พาคนให้รู้อริยสัจ ให้รู้ธรรม เอากันยังไง พวกสำนักพุทธก็จักมีไว้หาโคตรพ่อโคตรแม่มันหยัง ยามใดมึงสิหยู ว่าแต่มีคนไปฟ้อง แล่นไปเว้านำคนโลดเด้ เนาะ โอ้ย แทนที่สำนักพุทธสิออกหน้า แล้วก็ทำความเข้าใจซึ่งกันและกัน สำนักพุทธต้องแล่นออกหน้าแหม ปกป้องตั๊วเนาะ คือประสานสมานมิตรเพื่อให้เกิดความเข้าใจกันแหม อันว่าแต่ไผไปฟ้อง โลกวัชชะโลด โอ้ย ลูกเขาอีห่า อีห่าอ้วนๆ น่ะทั้งคัก แต่มันมาว่าให้เฮาโลกวัชชะ มึงกับผัวมึงน่ะเชิงกันอยู่ซุมื้อ สูก็ยังด่ากัน สูก็ยังตำหนิติเตือนกันเนาะ โอ้ย อีอัตตปึ้ง อีหลีเด้ มันคืออัตตปึ้ง อีห่ามันตายแล้วซะเด้บุ มันย้ายหนีแล้วมั้งจากอำนาจนี่เนาะ บักเดี๋ยวนี้ก็คือกันเดี๋ยวนี้ บักอยู่ในอำนาจเดี๋ยวนี้ก็มันซื่อบักแมงเด้ บักห่านี่ก็เลย เราจะไม่ให้เกิดขึ้นเลย บ่ยอม บ่ให้เกิด วัดป่าคุรุการามบ่ให้เกิด พุ้นเด้ บ่ธรรมดาเด้ บักนี่ธรรมดาบ่ บาดหน้านำเฮาทำท่าเว้าอีกแบบหนึ่งเด้ มันเป็นตีนเตะหน้าคือหยังนี่ตั๊ว นั่นแหละ ใครได้แต่พวกเฮาเอาเข้าไปตีแม่มันโลด เข้าไปลุมมัน มันจั่งเซา ปานนั้นมันเจ็บใจอยู่เด้ โจรก่อการร้ายอยู่ภาคใต้บักหลายๆ นั่น คือบ่พากันไปปราบให้มันแล้วเนาะ เดี๋ยวเจอกูมั่ง โจรก่อการดี ก่อการดีอยู่ที่ละเฮา อยู่ภาคเหนือนี่แหละ จักว่าล่ะ ซั่นตั๊ว มันจะซังคือหยังนี่เด้ เฮ็ดอิหยังกะบ่เบิ่งกัน เวลาเป็นจั่งซี้มาก็บ่มาประสานสมานมิตรแหม ผู้ใหญ่แหมเนาะ ผู้ถือกฎหมายก็สิถือแต่ข่มเหงเอา พวกเขาเจ้าบ่สู้ดอกเด้ ความจริงอะนะ เขาเจ้าสู้กับใจเขาเจ้าแล้วเด้ อันเรื่องนี้ แต่ว่าเอาไปเอามาหลาย มันถืกรังแกข่มเหงหลาย เดี๋ยวกูก็กลายเป็นโจรขาวแดงได้คือกันนั่นแหละเนาะ ประวัติโจรขาวแดงนี่ ถืกพวกข้าราชการ สมัยตะกี้เอิ้นปุโรหิต จักว่าล่ะ พวกปุโรหิต เขาเจ้าเป็นคนทุกข์คนยาก มีงัวไถนา ตะกี้มีงัวไถนา คนทุกข์คนยาก มีขี้ดินพอได้ทำกินไถนาอยู่ในครอบครัวกับพ่อกับแม่นั่นแหละ บัดนี้มีการคดโกงกันเด้บัดนี้ อยากได้ป่านั่น ให้ลูกไพร่มั่ง ให้ลูกเขยมั่ง ไปบังคับข่มเหงเอา ไปขึ้นภาษีนี่หนักๆ จักว่า ไปขึ้นภาษีจนว่าจ่ายบ่ได้ ขนาดเฮ็ดนานี่ ทั้งเอางัวเอาควายให้นี่ ก็ยังบ่สามารถสิจ่ายภาษีในเดือนนั้นๆ ได้ ก็เลยไปยึดเอาดื้อๆ นี่ นั่น ไปยึดเอาของเพิ่นเด้บัดนี้ พ่อแม่เพิ่นบ่ยอม ก็ไปฆ่าพ่อฆ่าแม่เพิ่นบัดนี้ นี่ประวัติโจรขาวแดง ต่อมาเพิ่นก็ ตอนนั้นเพิ่นบ่ทันมีกำลังสู้เด้ เพิ่นยังเป็นหนุ่มน้อย เป็นหนุ่มน้อย เป็นกุมารอยู่ 16 ปี หลังจากนั้นก็เก็บความแค้นไว้ในใจ ใหญ่ขึ้นมา 20-30 ปีแล้วจั่งเริ่มรวบรวมไพร่พลเด้ เพราะทุกๆ คนน่ะ ถูกพวก ถ้าเว้าสมัยนี้ว่าข้าราชการรังแกเด้ จากบ้านวิกรุงสาวัตถีและโกศลนั่นแหละ เพิ่นอยู่สองเมืองอันนี้ อันแล้ว มีบริวารขึ้นมา 3,500 คนในบัดนี้ นี่หัวหน้าโจรน่ะ ก็เกิดจากคนตระกูลทุกข์ๆ ยากๆ แหละ แต่ว่าถูกรังแกข่มเหง สุดท้ายมาก็เริ่มออกปล้นตอนนั้น ทีแรกก็ 10 คนก็ปล้นมาพอได้อยู่ได้กินไปเรื่อย ปล้นไปปล้นไป มีคนเห็นด้วยติดตาม เลยบ่ได้ปล้นคนจนคนยากเด้ โจรขาวแดงนั่น บ่ได้ปล้นคนทุกข์ แล้วก็คนรวยที่โดยสุจริตก็บ่ปล้น จักบ่ แต่ว่าพวกรวยโดยทุจริตมานี่รังแกข่มเหง พวกเสนาบดีทั้งหลาย เสนามาตย์ทั้งหลาย ปุโรหิตทั้งหลาย เมี้ยนเบิด 3,500 คนเด้ในบริวารเพิ่นน่ะ ปล้นมาแล้วก็แจกคนทุกข์คนยากเด้ จักว่าล่ะ เดี๋ยวเฮาก็เฮ็ดแม่งเนาะนั่นล่ะเฮา กูก็ว่าบ่เห็น เขาว่าสุดท้ายแล้วก็บ่เห็นว่าสิปราบหยังได้ทางใต้ก็เลยเนาะ เฮาก็เอาแบบนั้นแหละ ชีวิตแลกใส่กันโลด เกิดมาตายคือกันดอกแหมเนาะ มันสิเก่งแม่งมาทางใดล่ะนี่ เอาละ ยุยงเด้นี่เนาะ บ่ยุยงบ่ได้ นั่นแหละ บ่มีผู้ใดให้ความรู้เนาะ ต้องมีมั่งคือกันล่ะวะ ของคนบ่ได้ย้านตายมันแฮงดอก มันเลยตายเด้ นั่นแหละ ก็ยังบ่อาจสามารถสิไปปราบเขาได้ เผาวัด ฆ่าพระ เนาะ เผาโรงเรียน ฆ่าครู ทหารต่างๆ ถืกระเบิดแทบสิซุมื้อ ก็ยังบ่สามารถไปปราบเขาได้ ทนายทาขี้นั่นก็บ่ไป แทนที่สิบุกจี้เอาแบบกระหน่ำเอาใส่ คือเฮ็ดกับวัดนี่แหมเนาะ เฮ็ดใส่กับ หาว่าวัดบุกรุกป่านี่แหม กระหน่ำเข้าโหมเข้าแบบนั้น แบบเขาเฮ็ดอยู่เดี๋ยวนี้แหละ แม่นบ่ซั่น บ่มี บ่เฮ็ด ข่าวเคิวก็บ่ออก แม่นบ่ บ่ออก แนวจั่งซั้น ย้านเขาฆ่า พระคันบ่ฆ่าไผแล้วติบาดนี้ เนาะ เหลือแต่กูนี่แหละ กูเป็นพระ คนที่ยากเด้ ซ้ำสิเฮ็ดระเบิดเนาะ ตาสิน ปุ๋ยยูเรียก็เฮ็ดได้เด้ล่ะ ปุ๋ยยูเรียก็เฮ็ดได้ มันสิเก่งส่ำใดเดี๋ยวนี้เนาะ นั่นแหล้ว อ้ บ่เป็นตาเขามาฆ่าแท้เนาะ โอ้ย ซั่งบ่ย้านเขาฆ่าแท้ คันซั่นมีคนว่าให้เฮา โอ้ย กูบ่ได้ย้านเขาฆ่า กูย้านกูฆ่าเขาวะ กูบ่ได้ย้านผู้อื่นเด้ กูย้านเจ้าของเองวะ ย้านเขาฆ่าพะนะ ผีเนี่ยมันเป็นตาย้าน ย้านฆ่าเขาไปต่างหาก นั่นแหล้ว จึงบอกว่าตาต่อตา ฟันต่อฟัน ชีวิตแลกชีวิตเอาโลดนะ เกิดมาตายบ่แฮงแล้ว เฮาตายเพราะสร้างประโยชน์กับบุคคลอื่น ซึ่งเป็นคนทุกข์คนยากคนจนคือกัน มันเป็นหยังเดี๋ยวนี้ มันมีแต่ผู้มีอำนาจตัวนั้นมาเฮ็ดใส่นั่นน่ะ มีแต่ผู้เรียนสูงๆ จบปริญญา นิติศาสตร์บัณฑิต มหาบัณฑิต แม่นบ่ล่ะ จบนั่นจบนี่มา มากดขี่ข่มเหงคนทุกข์คนยาก มันก็ปากแตกคือกันนะ เวลาถืกกำปั้นก็เลย พวกจบสูงๆ ก็เลยเนาะ หรือบ่แตก ตีบ่ ตัดสินเฮา มันก็ปากแตกคือกันตั๊ว มันบ่ได้ออกกฎหมายคุ้มว่ายิงไม่เข้าได้ล่ะเนาะ ก็เข้าแม่งคือกันนั่นแหละ นะครับ นี่เว้าให้กำลังใจทุกคนสู้เด้ ถ้าเฮาบ่สู้แล้วไผสิสู้เพื่อเฮา เฮาต้องสู้เพื่อตัวเองตั๊ว อัตตาหิ อัตตโน นาโถ ตั๊ว พวกเฮามันก็ถืกไล่มาจนชินบ่แฮงแล้วเด้ ก็สิเว้าแล้วนะ ตอนนี้บ่มีผู้ใดมาไล่ กูเหงา เนาะ ตัดสิน มันเป็นรู้สึกเหงาๆ บ่รื่นเริงบันเทิงปานใดนะ บัดนี้วางแผนใหม่แล้ว จั่งซั้นแล้ว บอกเป็นแนวทางเด้อ อย่ายอม เจตนาของเฮาพี้ ตัวมันเป็นเจตนาที่มุ่งประโยชน์ให้คนได้รู้เห็นธรรมตามความเป็นจริงพี้เด้ล่ะ ส่วนทางโลกมันก็หาข้อนั้นข้อนี้มาผิด แม่นบ่ล่ะ ก็สิเว้าเรื่องอันพระตัดไม้หรือว่าแล้ว จักบ่ละโจรขาวแดง ลาวก็บ่ได้แม่นคนเลวเด้ล่ะ เจตนาของลาวน่ะ ปล้นคนรวยที่โกงมา ฉ้อราษฎร์บังหลวงมาหนึ่ง แล้วก็ข่มเหงเอามาจากคนทุกข์คนยากคนจนแหน่หนึ่ง นี่ลาวปล้นพวกนี้เด้ แล้วเอาไปกระจายแจกคนจน จนถึงอายุถึงสิ 50 กว่าพุ้นล่ะ จนประมาณพุ้นล่ะ เพิ่นจั่งได้ฟังธรรมบัดนี้ บรรลุโสดาบันเด้ เห็นบ่ล่ะ บรรลุโสดาบันแล้ว นี่ลาวก็เลยเลิกจากการฆ่าปล้นจี้ข่มเหงต่างๆ บัดนี้พวกอันมาจับลาว ลาวก็ปล่อยให้เขาฆ่านั่นแหละ แต่ว่าลาวก็บรรลุโสดาบัน จักบ่ล่ะ ถ้าสิเว้าตามที่เขาเจ้าเว้ามา เฮาอ่านมาเมื่อภายหลังนี่ก็ดี แต่ว่าต้นแรกฮู้อยู่ แต่ต้นสุดท้ายบั้นปลายชีวิตเขาเจ้าว่าเป็นหลวงปู่ตื้อตั๊ว โจรขาวแดง อันนี้เว้านำเพิ่นเด้ เว้านำหมู่หลวงปู่หลวงตาว่าเนาะ บ่เว้าก็ได้ บ่อ้างก็ได้ เขาก็ฮู้ได้คือกันนั่นแหละ เดี๋ยวสิว่าหาว่าอ้างคำผู้นั้นผู้นี้อีก บ่อ้างก็ได้ เบิ่งเอาเองก็ได้ เพิ่นนั่นตั๊วว่ายามใดมึงสิหนีจากกู ฮ้องขึ้นสุดเสียงเลย ฮ้องขึ้นสุดเสียง โอ้ย ขึ้นบักแฮงเลย เสียงเพิ่นใหญ่ เพิ่นห้าวคือหยังนี่เด้ ยามใดมึงสิหนีจากกู ว่าซั่น แต่ว่าบัดเก่านี่แหละ คือจั่งอัน คือสินายเฮาคักนี่นะ จั่งซั้นแหล้ว นั่นแหละ เขาเจ้าก็บรรลุธรรมอยู่เด้ล่ะเนาะ เพิ่นก็ปล้นจี้ฆ่าคือกัน แต่ว่าเพิ่นบ่มีเจตนาไปทางล้ำในลักษณะเพื่อตัวเองเด้ เพิ่นเฮ็ดเพื่อผู้อื่น นะ จั่งซั้น นี่ก็โจรขาวแดงแน่ ในโจรขาวแดงแล้วก็ในโจรฆาตก็ยังบรรลุอรหันต์พุ้นดอกเว้ยเนาะ สันตติอำมาตย์ก็ อันนั้นอำมาตย์ อันนั้นอย่างหนึ่ง อันนั้น หลายอย่างก็ดอก เฝ้าปลุกใจให้ทุกคนเกิดการฮึกเหิมต่อสู้แน่เด้อ เฮาเกิดมาตายเสมอกัน แต่ว่าเฮาสิฝากสิ่งใดไว้ในแผ่นดินนี้ บ่แม่นตายด้วยความขยาดหวาดกลัวเด้ บ่แม่นตายด้วยความขี้ขลาดตาขาว อย่าไปนั่นเด้ ตายโดยอุดมคติตั๊ว คติอันสมบูรณ์ คำว่าอุดม สมบูรณ์โดยธรรม นี่เรานี่สละชีวิตเพื่อผู้อื่นได้นี่ เอิ้นว่าอุดมคติ เพื่อให้เกิดแก่ประโยชน์ และให้เป็นเนติหรือเป็นแบบอย่างชนรุ่นหลังตั๊ว เนติแบบอย่างเฮาคือพระพุทธเจ้า เพิ่นก็ยังสละตัวเอง เพื่อผู้อื่นได้ทั้งเบิด ถ้าบ่มีพระพุทธเจ้า สิมีพระสงฆ์บ่ ถ้าบ่มีพระสงฆ์ สิมีอุบาสกอุบาสิกาผู้ฝึกหัดปฏิบัติธรรมบ่ แน่ ก็ต้องมีพระพุทธเจ้าก่อน ถึงมีพระสงฆ์ นั่นแหละ พวกอันคอยตามน้ำ คอย ตัวเองบ่ได้ฮู้จักอิหยัง พวกอันเว้าไปทั่วทีปทั่วแดนนั่นน่ะ เว้ากล่าวตู่ใส่ร้ายหมู่พระสงฆ์องค์เจ้า ผู้อยู่ป่าอยู่ดงนั่นน่ะ นะ มึงบ่ได้อ่านพระไตรปิฎกจบก็แล้วกันนะ เห็นบ่ล่ะ หรือแม้กระทั่งว่าพวกนักบวชเหมือนกัน พวกนักบวชเหมือนกัน บ่ได้อ่านจบก็แล้วกันนะ มึงจึงเว้าไปทั่วทีป เห็นบ่ล่ะ ซั่นแล้ว ภิกษุนักบวชเช่นเดียวกัน เฮาบ่ได้ถือเอาความแพ้และความชนะ แต่ว่าเวลาเฮาตักเตือนกันก็ตักเตือนโดยพระวินัย หมายว่าเอาวินัยเหมือนเถียงกัน หังบ่แม่นเถียงกัน แล้วก็เอาธรรม ธรรมคือความจริง ก็คือเฮาว่าเรื่องปลุกเสกเลขยันต์ หากระตุดของขลังต่างๆ ขายอันหยังเหรียญรุ่นนั้นรุ่นนี้ รุ่นรวยรุ่นนี้ มันบ่เป็นความจริง แม่นบ่ซั่น รุ่นพระเจ้าทันใจ รุ่นรวยบ่เลิก รุ่นมหาโชค รุ่นดวงเศรษฐี ไปจั่งซี้ มันบ่เป็นความจริง เอิ้นว่ามันผิดธรรม ผิดความจริง แล้วก็มันผิดวินัย คือผิดการซื้อขายแลกเปลี่ยน บ่แม่นเฮ็ดโดยสงเคราะห์ สงเคราะห์ก็คนละแบบกัน คนละอย่าง เฮ็ดโดยสงเคราะห์ บ่มีการโฆษณาขาย บ่มีหน้าม้า เข้าใจบ่ล่ะ รุ่นหลวงปู่หลวงตาเก่าๆ เพิ่นเฮ็ด ดีบ่ดีเพิ่นบ่ได้เฮ็ดซ้ำแหม ผู้อื่นลอยเฮ็ด ลอยเฮ็ดเด้ แอบ ด้วยเฮาก็อยู่นำครูบาอาจารย์รุ่นเก่าๆ มาหลายพอแฮงแล้วเด้ล่ะ นั่นแหล้ว จั่งซั่นแหละ จั่งว่ามันจั่งมีแนวมาเว้า เอาไปของจริงนี่แหละ บ่แม่นเว้าโดยจินตนาการ บ่ได้ไปแอบอ้างไผดอก ก็เว้าตามที่เจ้าของเป็นมาพร้อมนะ ธุดงค์เป็นแต่เด็กน้อยพุ้นเด้ คนในบ้านคำแก้วมันบ่ได้ฮู้จักเฮาปานใดเด้ แต่รุ่นผู้ใหญ่ก็ฮู้จักแค่นี้ ฮู้จักฮอด 12 ปี แล้วก็หนีจากบ้าน ถ้าพวกเดียวกันเฮาก็บ่ค่อยเล่นนำ มันปัญญาอ่อน เฮาหาเล่นแต่นำผู้เฒ่า ผู้เฒ่าจั่งมีความรู้หลาย พวกผู้เฒ่า ผู้แก่ เนี่ย รุ่นเดียวกันก็บ่อยากเล่น แล้วมันเป็นจั่งใดเนาะ จั่งซั้นแหล้ว จั่งว่ามันนำความจริงออกมาเว้าโลด เตือนไว้นำ หนึ่งให้รู้ไว้ว่าเฮาเป็นคนไทยด้วยกันนำแหน่ อย่างบ่ฮู้จักธรรมะจริงๆ ก็เลยเนาะ เวลาเกิดศึกสงครามบ้านเมืองมาแล้ว ถ้าไทยบ่ซอยไทย ไผสิซอยไทย ต่อมาถ้าเป็นเรื่องพระสงฆ์องค์เจ้า ก็มีแต่ลูกหลานบ้านเมืองเจ้าของเองนี้ บางทีพ่อแม่เขาอาจจะเป็นทหารก็ได้ ซอยเหลือคนมาก่อนก็ได้ เฮ็ดจั่งใดก็ซ่าง สุดท้ายแล้วประเทศเฮาก็ต้องช่วยเหลือ แบ่งปัน พึ่งพาซึ่งกันและกันอยู่แล้ว บ่แม่นเอากันให้เป็นให้ตาย บ่แม่นฆ่ากันให้ตายปานนั้น แม่นบ่ล่ะ บ่แม่นสิว่าคุมลุมทำลายกัน จนว่าสิเอาถึงตาย คำว่าปาราชิกก็คือฆ่าให้ตายก็ดี ชีวิตแรกขึ้นมาเนาะ เรื่องต่างประเทศ ประเทศไทยหรือสิเป็นประเทศใดก็แล้วแต่นี่ ถ้ามันมีการรบกัน คนในไทยเองก็ต้องสามัคคีปกป้องกันตั๊ว แม่นบ่ล่ะ เพิ่นให้เว้าเรื่องศาสนา ศาสนาอื่นๆ เขาก็อยากมาแย่งชิงเอาคนนี่เด้ล่ะ แม่นบ่ล่ะ เขาก็อยากควบคุมคน มันก็เลยมีช่องว่างช่องโหว่ให้ศาสนาอื่นๆ เข้ามาแทรกนำ บ่แม่นเอากันถึงขั้นว่าแบบนั้น เฮ็ดจั่งใดมันก็ตายจากกันอยู่แล้วล่ะนะ เป็นหยังคือบ่คิดถึงเวลามันเกิดภัยพิบัติต่างๆ แหน่ เวลาเกิดภัยพิบัติ น้ำท่วม แผ่นดินถล่ม วันพระนี่เด้ล่ะถึงก่อนน่ะ แม่นว่าซั่น พระเด้ล่ะถึงก่อน ก่อนหน่วยงานรัฐบาล อยากว่ารัฐบาลบ่ ก็คนนี่เด้ล่ะ พวกพระนี่เด้ล่ะถึงก่อน บางหันนี่ไปซอยเหลือก่อนก็ดี พวกนักข่าวตีข่าวบ่ได้ไปซอยเหลือไผเด้นั่นน่ะ นี่ไปหาข่าวหลายๆ ซื่อๆ เด้นั่นน่ะ แม่นบ่ล่ะ พวกนักข่าวก็ดี พวกทนายก็บ่เห็นว่าสิไปซ่อยไผเด้ล่ะ ตำรวจทั้งแล้วซาด เนาะ โอ้ย พวกสันดานหมานี่ แล้วขนาดคนตีกันทวนๆ อยู่ฟ้าวหนีซะก่อน แต่ว่าก็สมซื่ออยู่เด้ ผู้พิทักษ์สันติราษฎร์ เขาฆ่ากันตายเบิดแล้วเรียบร้อย เรื่องสงบเรียบร้อยแล้ว มาได้บัดนี้ เว้ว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 มา โอ้ย คือในหนังอีหลีเนาะ โอ้ย พวกนี้ แต่เก่งตั้งแต่หาจับกินบีเขา จับกินพวกแม่ค้าขายของล้นหนทางแหน่ ถนนแหน่ เบิ่งอันรถควันดำแหน่ บ่ใส่หมวกแหน่ บรรทุก ก็คนทุกข์คนยาก แต่ว่าใส่ของเกิน ของยาวเกิน น้ำหนักเกินน่ะ จับเขา เนาะ ถ้าบักใหญ่ๆ เทรลเลอร์มา มีสมมุติว่าตัว T ไว้ ตัว M ไว้ พวกนั้นเด้ ว่าเด้ เจ้านายเฮา เจ้านายเฮาเด้ โอ้ย ลูกเขาอีห่าเอ้ย ตาซังอีหลีเลยเหรอ ของเฮาจะเจอมาจังซี่จริงๆ ไหม ลองสาบานมึงแน่ บักใดบ่ทุจริตอยู่เดี๋ยวนี้ เอาคนเดียวก็ได้ เบิดมีเท่าใดก็ซ่าง แต่บ่เคยทุจริตในหน้าที่นั่น เอาแม่ ให้กูตาย ถ้าว่ามันบ่แม่นเนาะ ถ้ามันแม่นมันสิบ่ตายเบิดบ่ฮึ ฆ่าแม่งมันสิบ่แม่นเลยนี่ ลางเทื่อมันก็ไปเฮ็ดเวียกเฮ็ดงานอยู่เฮือนเจ้าของ ในเวลางาน แม่นบ่ล่ะ เขาก็หาจับอันนั้นจับอันนี้ไปขู่อันนั้นนี่เขา จังซี่แล้ว เวลาน้ำท่วม เวลานั้นนี่บ่เห็นว่าสิไปซ่อยไผเด้ บ่มีผู้ใดไปสละออกเนาะ แล้วพระกับทหาร บ่ว่าสิเป็นแผ่นดินถล่ม บ่ว่าสิเป็นน้ำท่วม สงคราม เห็นบ่นี่ เนี่ย การปะทะเขตชายแดน หลวงพ่อเยือน ดำเบิด ตากแดดขมอขมออยู่ ดำจนเหลื่อม หรือลาวดำมาแต่เก่าก็บ่รู้ลาว จังซั่นแหละ ก็มีหลวงพ่อเยือนนี่แหละเป็นหลักให้ทั้งนั้นน่ะ แล้วก็หลายองค์อยู่ดอก แต่เฮาก็รู้จักแต่เพิ่นทั้งนั้น ก็เลยเอิ้นเพิ่นนั่นแหละ เดี๋ยวองค์อื่นสิน้อยใจอีก จังซั่นตั๊ว เพิ่นรักษาป่ามาหั่น โอ้ย ธรรมดาบ่ ตีนกับตีนอีเปิมซ้ำบัดนี้ โอ้ย เขาดึกระเบิดใส่เพิ่นเด้ เขาฟาดระเบิดมาจับไว้ เราก็นึกว่าอะไรนะ เพราะแต่คิดว่าระเบิดจังโยนถิ่มมันจังแตกเด้ ตอนบ่ทันได้คิดว่าระเบิด มันบ่ระเบิดเด้ เราก็นึกว่าก้อนหินเนาะ ว่าซั่น เอาของจริงเรื่องจริงเด้นี่ แล่นไล่จับอันพวกเขามาตัดไม้ยูง โอ้ย จะไปเห็นกระดอกกระเดียปานนั้นนำเขาเนาะ ปานนั้นบัดพระเป็นหยังขึ้นว่าหยังขึ้นมา กล่าวใส่ไฟให้หลายกว่าเก่าอีก มื้อนี้ก็เป็นมื้อเว้า มื้อที่สามแล้ว อันเว้าเรื่องพวกนี้ เนาะ ตาสิน แล้วกล่าวใส่ไฟเขาเจ้า ไม่ใช่กิจของสงฆ์ ว่าเด้ เอามึงคือบ่ไปเฮ็ดซั่น แต่บ่เป็นกิจของสงฆ์เนาะ อันผู้เว้านั่นนะ มันคือบ่ไปเฮ็ดหึ นักการหมอกการเมืองมันคือกัน บ่มีบักใดอีใด ออกไปหน้าแท้แล้แท้แล้มันเขาบ่มี มีแต่กันจอมพลังบุ๋ม แล้วก็อันหยัง เขาเอิ้นเจ๊เอ เจ๊เอมื้อนี้เนาะ แล้วก็เฮ็ดแนวกินทวนๆ อยู่ นักการเมืองมีแต่จอบแต่จับผิดเนาะ จังซั่นเด้ มันเป็นแม่งหยังบ่ฮู้ พวกสันดานใต้ภาคนี่เลย ด่าแม่งเบิดละกูนี่ อยู่นำกันประเทศเดียวกัน หาอยู่หากินนำกัน พวกเฮ็ดคนอีสานตั๊ว เฮ็ดไร่เฮ็ดนาให้ขายข้าวให้กินอยู่หั่นก็เลยเนาะ จะพึ่งพาอาศัยกันตั๊ว มันจั่งใดมันสิสู้น้ำใจคนอีสาน บ่มีจริงๆ เขาเจ้าก็เอิ้น เอาแม่ภาคกลาง กินข้าวด้วยกันไหม เอาถามนี่ซะล่ะ เนาะ มีแต่ภาคเฮาตั๊ว พวกเจ้ามาแต่ไส มากินข้าวเด้อ กินข้าวนำกันบ่ เนาะ กินข้าวแล้วไป นั่น เอาแม่แต่พวกจั่งซั่นมันเอิ้นกันสแต็กซะล่ะ โอ้ นั่นแล้ว เว้าล่ามหาห้ามไปทั่วละ ศูนย์ว่ะ ว่าแต่หมู่พระสงฆ์องค์เจ้าไปเฮ็ดนั่นเฮ็ดนี่ขึ้น ผิดโลด บัดสูพากันผิดคักๆ นั่น สูคือบ่พากันว่าให้กันแน่นะ คือบ่โหมลงใส่กันแน่ ตั้งวงกินเหล้าเมายา เปิดเพลงอยู่ตึมตึม คือบ่ผิด ขายยาบ้ายาอี จนว่าเขาฆ่าพ่อฆ่าแม่เจ้าของมื้อนั้นน่ะ สูคือบ่ลุมกันเข้าไปประหารแหน่ สิจับพระสึกนี่เอิ้นว่าประหาร จักบ่ล่ะ บัดนี้คือบ่ประหารคนแหน่ แม่นบ่ซั่น ขายยาอยู่แท้ๆ ก็พวกเขาเอามาขายเอาเอง ตำรวจก็ยังปกป้องตำรวจเนาะ ก็ขายเอาเอง เฮ้ย เอ้ย นี่เขตกูเด้อ มึงอย่า อย่า เออ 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 แน่ ก็นำกันไปเลยเด้บาดนี้ เป็นหยังสิบ่แม่นวะ เนาะ เป็นตำรวจมานี่มีเงิน 20,000 ล้าน 30,000 ล้าน เงินเดือนเอา 100 ปีนี่ เป็นตาได้พอ 20,000 ล้านบ่ เนาะ ตั้งแต่เป็นตำรวจ เอาเริ่มนับให้มันแต่อายุ 20 ปีจนว่าฮอด 100 ปี 80 ปี ให้เดือนละล้าน ได้บ่ บ่ได้เนาะ มึงจะเอามาแต่แม่มาทางใดซั่นเนาะ อีหยังอีหยังก็มีตั้งแต่อันสิจับหลายก็เลย กูจะสั่งว่า แล้วซัดกันเองนู่นเนี่ยนู่นเนี่ยอยู่เนี่ย เอาไปมาเงียบไปเด้ เพราะว่าหยัง เขาซอยกันเองเด้ ห่วย พวกเฮาพระกับพระมันเป็นหยังสิบ่ซอยกันเดี๋ยวนี้เนาะ เออ โจรขาวแดงก็เป็นตัวอย่างแล้วเด้ เออ พระบางองค์เพิ่นบ่ได้กล่าวคำสึกซ้ำเด้ สิบอกให้ ในเรื่องลึกลับอันหนึ่งอยู่ภูปังนี่แหละ เออ เว้าจักหน่อยนี่แหละ ถืกรังแกข่มเหงดีหลาย เพิ่นก็เลยเป็นลักษณะว่า เออ กลางเว็นกูเป็นพระ กลางคืนกูออกไปฆ่าคน เข้าใจบ่ล่ะ คนใด คนที่ทำลายพุทธศาสนานี่แหละ แนวนี้ก็มีเด้ แต่ว่าอีกทางหนึ่งทางสุโขทัยเนาะ ขุนเดช นี่ก็มี เห็นบ่ ขุนเดช มื้อนี้ แล้วทางสุโขทัยก็มี มันมีอยู่เด้ แนวมื้อนี้ก็ดี หรือเอาคือพ่อใหญ่น้อย ทำวัตรซะก่อนดิ แผ่เมตตาซะก่อน เจ้าเฮ็ดหยังพ่อใหญ่ อย่าปาก ว่าเด้ เออ 6 ทุ่มกว่าๆ เสียงปืนดังทั้งพุ่น แล้วล่ะบ่ เออ อย่าเว้า เดี๋ยวกูแผ่เมตตาก่อน โอ้ย เวลาเจ้ายิงเขา เจ้าเฮ็ดจั่งใด ทรงฌาน พวกน่ะ สิธรรมดาบ่ ไม่ ฌานอิหยังนี่มันสิเป็นจั่งซั้น ฌานหนึ่งว่าซั่น เลยบ่เถียงหา มันแม่นอีหลี นั่นแหละ ก็ในเมื่อถืกข่มเหงรังแกดีหลาย เฮาก็ฟาดคืนนั่นเลย ให้แนวทางนั่นเลยเนาะ เฮ็ดได้ก็ตายบ่แฮงตั๊ว เกิดมาตายเด้ บ่ได้เกิดมาว่าสิอยู่กับไผเด้ นั่นแหล้ว มันผู้ใดกล้าเว้าไหม เว้าแม่งว่าเป็นหยังเดี๋ยวนี้ เฮ็ดได้เฮาก็สิตายอยู่แล้วแหม เนาะ เออ พวกเจ้ามีลูกมีเมียอย่าเว้าเด้ ก็บ่มีเด้ เออ พวกเจ้าย้าน แม่นบ่ นั่นแหล้ว ข้อยบ่ได้ย้านเด้ ก็บ่มีคือพวกเจ้าแหม มานี่ลองเบิ่งได้ว่ากูนี่ เออ บอกว่าให้เฮ็ดไม้อันคันเถ้า คันเถ้าพวกนี้ก็จักเฮ็ดแล้วหรือยัง เออ ผู้รับปากว่าสิเฮ็ด จักยามใดมันเอามาส่ง ยามกูตายนี่บ่จั่งสิเอามาส่งกู เอามาส่งห่างบ่มาเผาติ อันนั้นเนาะ เออ เอามาแจกพระอยู่นี่ ส่งสัญญาณโลด ถ้าเกิดเหตุขึ้นต่างๆ ตีระฆังแป้งๆๆ รวมตัวกันเลย เออ เดี๋ยวหลวงพ่อเปิดก่อน เอา บ่ฟาดก่อน ไผสิฟาดเดี๋ยวนี้ แม่นบ่ซั่น ซั่นตั๊ว เปิดนี่หมายถึงแล่นหนีเด้ สู้ ให้มันทันกูเด้ ลุย พุ่น เจ้าของอยู่แต่ทางหลัง ก้นมันดิ่งๆๆ อยู่ จั่งซั่นแหล้ว บ่มีหนีก็แล้วกันเด้อ บ่จักไปอยู่ใกล้เขา บ่ จักว่าล่ะ เออ แล้ว หมู่ภิกษุนักบวชบ่ปกป้องกันเอง ไผสิมาปกป้องเนาะ เออ ตอนมันบ่มีเหตุการณ์ เฮา เวลาเว้านั่นนี่กัน เฮาก็เว้าโดยพระธรรม ตามความเป็นจริง พระวินัยคืออย่าให้มันเลย อย่าให้มันเลยเหนือไป ความหมายที่เว้านั่นน่ะ บ่แม่นเอาชนะเอาแพ้กันเด้ บ่ได้ประหัตประหารกัน บ่ได้ฆ่า เข้าใจบ่ล่ะ ปรับอาบัติกันได้อยู่นี่ พระกับพระปรับกัน ปรับกันได้ แต่ว่าหมู่ฆราวาสปรับบ่ได้ เออ นั่นแหล้ว หลายอย่าง แต่พวกบวชสึกไปแล้วมาว่าจั่งซั้นจั่งซี้ แต่มึงสึกเฮ็ดหยัง มันว่าซั่นเนาะ ก็ฮู้อยู่ว่ามันยาก เออ ถ้าคนบ่ปฏิบัติบ่ฮู้ดอกว่ายาก มันอยู่ในเมือง พวกเฮามันเคยลำบากมาก่อน มันเลยฮู้ว่ายาก แต่ลำบากเบิด บิณฑบาตได้ข้าวกับกล้วยมื้อหนึ่ง นี่ถือว่าสุดยอด ส่วนมากก็มีแต่ข้าวเปล่าเนาะ เออ หลายๆ หม่องก็ใส่อาหารเขาได้เถิน เออ เนาะ ใส่กับให้เขาแหน่ บ่แม่นใส่แต่ข้าวหลาย กินข้าวดิบหลาย นี่ก็บอกอีหลีเด้นี่ เพราะว่าบ่มีผู้เว้าเนาะ งัดออกมามีแต่ข้าว ปิ้งไก่ก็บ่มี หามันนี่ ก็แต่สิ เฮาเห็นอยู่หลายหม่องอยู่แหม โอ้ย ตำแจ่วให้เขาแหน่ จั่งซั่นเลยเว้ย นั่นแหละ ถามว่าเว้า ไผสิเว้า แต่ก็สิว่า อันผิดเป็นอาบัติอีกแล้ว มึงบัติโลด กูบ่มีบัติก็แล้วกัน แต่กูบ่เป็นหยังนะเนาะ เด้อ เว้าเตือนสติหมู่พระสงฆ์องค์เจ้าทั้งหลายรวมกัน เวลาเกิดเหตุการณ์ฆราวาสกำลังทำลายพระ ปกป้องคุ้มครองซึ่งกันและกันนี่เลยเนาะ ฮอดนั้นมันจั่งเถียงกันไม่ดอก เหมือนกันล่ะ ก็เฮาตั้งประเทศได้แล้ว ตั้งประเทศได้แล้ว ตอนบ่ทันได้มีประเทศสู้ร่วมกันขนาด พอแต่ตั้งประเทศได้แล้ว แย่งชิงกันเป็นใหญ่ ให้มันได้จั่งซั่นซะก่อน เดี๋ยวให้มันสงบเรียบร้อยก่อน เฮาจั่งมาสู้กันใหม่ พระก็ดีเนาะ จั่งซั่นนั่นแหละเว้ย เป็นความจริงได้ปะ ยังมื้อนี้ก็เลย ตอนบ่มีประเทศ โอ้ย อดทนร่นสู้ไปนำกัน พอได้ประเทศแล้ว มันมาแย่งกันเป็นใหญ่เองในประเทศนั่นแหละ มันก็ยังดีที่มีประเทศ มีแผ่นดินให้อยู่เนาะ จั่งซิงกันดอกมัน นั่นแล้ว แบบนั้น ว่าหมู่พระสงฆ์องค์เจ้าทั้งหลาย เวลาเกิดเหตุการณ์มาก็รวมตัวกันแน่ อย่าให้ฆราวาสเขามาปกครอง อย่าให้เขาเอากฎหมายมาข่มเหงหลาย พระวินัยของเฮานั่นน่ะ 3,250 ข้อหั่นเด้ แม่น เว้าโดยปานกลาง บ่ทันได้โดยอเนกปริยาย ถ้าอเนกปริยายเป็นแสนๆ เว้าโดยหัวข้อ อันเป็นต้นฉบับ หนึ่ง สมัยพระพุทธเจ้าบ่ทันได้มีอนุบัญญัติ ทีแรก 150 ข้อ เป็นพุทธบัญญัติ ต่อมาบัญญัติเมื่อภายหลังจึงบวกเป็น 227 ข้อ ของภิกษุณี 300 พุ้นเด้ รู้จักบ่ล่ะ จั่งซั่นแล้ว ซุมื้อนี้ภิกษุณีบ่มี ก็ถือเอาแม่ชีนี่ล่ะเป็นภิกษุณี ถ้าศีลมันหลายมันยาก ก็รักษาเอาแต่ความคิดเจ้าของตัวเดียวนี่โลด ความคิดอย่าออกไปหาผู้อื่น เพิ่นเอิ้นว่ารักษาใจตัวเดียว ให้อยู่กับลมหายใจ มันยาก มันรวมอยู่นี่แล้ว ถ้าเฮารักษาใจเฮาได้อย่างเดียว ก็เป็นอันว่าพ้น จักบ่ล่ะ บ่ต้องไปรักษาผู้อื่น นี่เน้นน้อมเข้ามาหาเจ้าของเด้บาดนี้ อยู่กับลมหายใจ อยู่กับอุณาโลม อยู่กับความรู้สึกตัวพอแล้ว รู้สึกตัวทั่วพร้อม จิตตั้งมั่นเป็นหนึ่ง ให้มันเป็นอารมณ์หนึ่ง อารมณ์เป็นกลาง ผู้ใดเฮ็ดจิตเป็นกลางได้ ก็พ้นจากทุกข์ทั้งปวง คำว่ากลางนี่ ต้องบ่มีคิดถึงบุคคลสัตว์สิ่งของอันอื่น พอใจกับและบ่พอใจมันเกิดบ่ได้ ถ้ากลางมันต้องอุเบกขาแม่นบ่ นั่นแหละ ผู้ใดเฮ็ดจิตตัวนี้เป็นกลางได้ บ่ไปรับรู้ความรู้สึกพอใจและบ่พอใจกับบุคคลผู้อื่นแล้ว มันก็กลางของมันเอง อยู่กับลมหายใจแหละ ภาษาหากินก็หากินไปซ้ำตายนี่ดอก ไปก็เลยจะกระดอกกระเดียอะไรดอกเนาะ นั่นแล้ว พระก็คือกัน อยู่กับนี่แหละ เนี่ย ถ้าแค่ว่าบอกไว้อันหนึ่งว่า ผู้ใดต้องการที่สิบวช ถวายเป็นพระราชกุศล ต่อพระบาทสมเด็จพระเจ้าอยู่หัวทุกพระองค์นี่แหละ รัชกาลที่ 9 จนถึงสมเด็จพระพันปี เฮาก็ได้มือมาโดยพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 กับอันพระราชินีปัจจุบันนี่แหละ ได้มือวันที่ 3 ตรงกับวันมาฆะ มันเป็นพระใหญ่เด้หั่นน่ะ จักว่าล่ะ วันมาฆะมีความสำคัญว่าจั่งใด ตาจุ้ย พระสงฆ์มาประชุมกัน โดยบ่ได้นัดหมาย จักองค์ โอ้ยเนาะ 1,250 พุทธเจ้าแสดงบทสำคัญ ในมื้อนั้นแสดงหยัง มีข้อความว่าจั่งใดในสามอย่างนั่น โอ้ เจ้าคือยังมักเมียเขาอยู่ซั่น ซั่นแหละ มันก็แสดงโอวาทปาติโมกข์ เป็นมื้อสำคัญอีกอันหนึ่ง เพิ่นไปประชุมกันอยู่เมืองใด บ่บอกดอกสัก มันสิจำเอาซื่อๆ ภิกษุที่มาประชุมกันโดยบ่ได้นัดหมาย ล้วนแล้วแต่เป็น เอหิภิกขุ บวชโดยพระโอษฐ์ จากปากพระองค์เองเด้นั่น เป็นจั่งซั้น ผู้ที่ถูกบวชโดยพระองค์เองนั่น ล้วนแล้วแต่ผ้ากาสาวพัสตร์กับบาตร ลอยลงมาจากฟ้าเองเบิดเด้นั่น แล้วก็มีแต่ปฏิสัมภิทาทั้งนั้นเด้ที่มาประชุมกัน จักบ่ล่ะ มาโดยบ่ได้นัดหมาย ปฏิสัมภิทาญาณเด้ แบบนี้ นั่นแหละ อันอื่นๆ องค์อื่นๆ มีบ่ มี แต่ว่านี่คือเฉพาะปฏิสัมภิทาที่พระพุทธเจ้าบวชเอง อภิญญาหกหรือวิชาสามต่างๆ ที่พระเจ้าบวชเองก็มีอยู่เหมือนกัน แต่ว่านี่บวชเอง แต่ว่ามีเฉพาะปฏิสัมภิทามาประชุมกันโดยบ่ได้นัดหมาย และการแสดงพระปาฏิโมกข์ของพระพุทธเจ้า พระศาสดาเฮามีครั้งเดียว จักบ่ล่ะ ของพระพุทธเจ้าองค์อื่นสองครั้งกับสามครั้ง นอกนั้นบ่มี เพราะว่าหยัง ถ้าเพิ่นแสดงธรรม พวกภิกษุถ้ามีมากขึ้นแล้ว คือบ่ยอมรับความจริง บ่แสดงอาบัติเล็กน้อยนะ บ่แสดงนั่นนี่ แต่ด้วยความเมตตาและกรุณาของพระองค์เอง เพิ่นจึงบ่แสดง ถ้าแสดงปุ๊บ ภิกษุนั้นสิหัวแตกเป็นเจ็ดเสี่ยงเด้ คือบ่แสดงความบริสุทธิ์ จักว่าจั่งซั้น แต่ว่าของเฮามีเทื่อเดียวเท่านั้น ครั้งที่สองกำลังสิแสดงอยู่ ครั้งที่สองก็ดี อยู่ในอาคารวิสาขานมาตา กำลังสิแสดงวิสาขานมาตากุณาคาร บอกชื่อมันตะกี้ นั่นแหละ พระหลายแล้วเด้บาดนี้ จักว่าล่ะ แต่ว่ามีพระองค์หนึ่งเพิ่นบ่ยอมแสดงอาบัติ นั่ง เพิ่นก็อยู่ท่ามกลางหมู่สงฆ์นั่นล่ะ จักว่าล่ะ ช่วงเช้าก็แล้วก็แล้ว 10 โมงแล้วก็แล้ว เที่ยงแล้วก็แล้ว 2 ทุ่มแล้วก็แล้ว จนว่าฮอด 6 ทุ่มเนี่ย พระอานนท์ทนบ่ได้ติ พระอานนท์ โอ้ย มันเดิกเดื่อนสิแจ้งแล้วเด้พระเจ้าข้า ข้าน้อยอยากนอนนี่นา เด้อ บ่แม่นดอกว่าเขาเว้าเองอันนี้ บัดเพิ่นสิเว้าขึ้น ภิกษุไม่บริสุทธิ์ นั่น บัดเพิ่นเว้าขึ้น พระโมคคัลลา มืนตาขึ้นมาเบิ่ง สำรวจวาระจิต โอ้ย เจ้าเป็นหยังคือบ่แสดง เพิ่นเว้าถึงสามเทื่อแหม ยังบ่ยอมรับสารภาพด้วยตนเองแหม พระโมคคัลลามันก็มีฤทธิ์อยู่แล้วนะ เพิ่นก็ใช้ฤทธิ์เปิดประตูปึ้งออก หิ้วแขนเดียวเด้ ใช้กำลังหิ้วแขนเดียว ซัดออกพุ้น หัวสากุลไปพุ้น ก็ยังบ่ยอมรับอยู่ ต่อไป ในกาลต่อไปพวกเธอทั้งหลาย จงพึงแสดงกันเถิด แสดงเองอะนะ เพิ่นบ่แสดงอีกเด้ นั่นแหละ เป็นซั่น ความเป็นมาเป็นหยังคือบ่มีครั้งที่สองหรือครั้งที่สาม ศาสนาของพระพุทธเจ้า สัททาธิกะสิมีสองครั้ง วิริยาธิกะมีสามครั้ง ปัญญาธิกะมีครั้งเดียว หนึ่ง สอง สาม เหมือนเดิม เป็นลักษณะนั้น นั่นแหละ เพราะความเมตตาของเพิ่น เพิ่นเลยบ่แสดง ถ้าลองเพิ่นว่าเพิ่นแสดงขึ้นมาเบิ่งดูบัดนี้ ภิกษุนั้นหัวแตกพอดี นี่เป็นธรรมชาติอันหนึ่ง เป็นอจินไตย พวกเฮาอาจสิคิดบ่ถึงก็ได้ มันสิมียักษ์ตัวหนึ่งทะลึ่งตาใส่อยู่ เพิ่นนั่นก็คือว่าล่ะว่า บ่ได้มีญาณอิหยังพอสิเห็นยักษ์หั้นนะ แต่ผู้อื่นเห็นติ จั่งซั้นแหละ นั่นแหละครับ หลายอย่างความเป็นมา คนบ่ทันได้เข้าใจจริงๆ ลึกซึ้ง ตั้งแต่เริ่มต้นศาสนาจนอันตรธานแห่งพุทธศาสนาดอกนา มันสิเก่งส่ำใดเดี๋ยวนี้ อันตรธานฮอดศาสนาพุ้น จนฮอดว่าภิกษุทั้งหลายต่อไปนี่อยู่ยาก เมื่ออยู่ยากแล้วเฮ็ดไฮ่เฮ็ดนาเอาเอง มีลูกมีเมียพร้อม มีผ้าเหลืองห้อยคอหรือผูกใส่แขน เท่านี้ พุทธเจ้ายังถือว่าเป็นหมู่สงฆ์ อยากทำบุญอันใดที่เป็นสงฆ์ ให้บริสุทธิ์ จงถวายแด่หมู่สงฆ์เหล่านั้นเถิด แต่ว่าเฮ็ดเกี่ยวกับพิธีกรรมได้ สวดกุศลธรรมได้ แต่ว่ามีลูกมีเมีย แน่ เพิ่นก็ยังว่าหมู่สงฆ์อยู่เด้นั่นน่ะ จักว่าล่ะ มันอยู่ยากนี่แหละ มันเริ่มอยู่ยากแบบนี้แหละ จักว่าล่ะ มันก็เริ่มต้นแล้วเด้ พ.ศ. 3000 นี่ก็เริ่มเป็นละบัด สิเหลือตั้งแต่แบบภิกษุมีลูกมีเมีย เพิ่นก็ยังถือว่าสงฆ์เหมือนเดิม จักว่าล่ะ มันยังมีในหั่นแหละนะ ไปศึกษาเบิ่งเด้อ พวกสิเถียงกูเด้อนี่ก็เลยเนาะ ศึกษาอ่านเบิ่งแล้วยังบ่เชื่อเด้เฮานี่ กูสิระลึกเบิ่งพุ้นตั๊ว เดี๋ยวก็ว่ากูอวดอีกละนะ อวดดี มันมีพระผู้หนึ่งว่าอวดดีซั่น ก็กูมีดีให้อวดบักห่ามึง จักมันจักพรรษาดอกว่า บ่ได้เกี่ยวกับพรรษาเด้บาดนี้เนาะ แต่ว่าถ้าผู้เพิ่นปฏิบัติดูตัวเองแล้ว เขาเจ้าบ่ตำหนิไผ แม่นบ่ซั่น เฮาสิเคารพแบบนั้น นั่นแหละ กับเขาถามว่า ภิกษุ บวช 1 พรรษา 2 พรรษา บรรลุอรหันต์ แต่ว่าไปไหว้ภิกษุผู้บวช 10 พรรษาแล้วเป็นบาปไหม ไม่บาป เคารพโดยธรรมเนียมประเพณีของพระ เรื่องอันนั้นก็ต่างหาก เข้าใจบ่ล่ะ เรื่องการบรรลุกับบรรลุนี่เขาจะธรรมเนียมประเพณี โดยการอาวุโสภันเต เข้าใจบ่ล่ะ บ่บาปเด้อ แต่ซั่นก็ตายแล้ว หังเทื่อเณรบรรลุอรหันต์เด้ซั่นเนาะ ไปไหว้อุปัชฌาย์ อุปัชฌาย์ก็บาปตั๊ว แหม เณรน้อย สมณะ สามเณรน้อย ก็อุปัชฌาย์โปฏฐิตะภิกขุ เพิ่นเก่งในเรื่องพระธรรมวินัย เพิ่นจดจำได้หลาย แม่นบ่ล่ะ ซุมื้อนี้ไปตั้งฉายาเพิ่นว่าภิกษุใบลานเปล่า แม่นบ่ นั่นแล้ว บัดเพิ่นสอนเณร เณรคันบรรลุอรหันต์ แน่ เณรก็กราบอยู่ซุมื้อ ก็บาปทั้งตั๊วซั่น แต่ว่าสุดท้ายมาพระพุทธเจ้าต้องการสิเปิดเผย นั่นนี่ ให้เณรนี่ไปเอาน้ำมาบ้วนปากนี่ไป เณร เอาน้ำมาบ้วนปากนี่เด้อ เอาสระอโนดาต มันก็ห่อไปโลดแหม นั่นแหล้ว ฮู้จักฮอดสระอโนดาตบ่บุแล้วเนาะ ไปฮอดแล้วก็เอาน้ำมาบ้วนปากมั่ง บาดเพิ่นใส่อัน โปฏฐิตะ เธอจงไปนำน้ำมาให้เรานั่น ซึมลึมอยู่ นั่นแหล้ว สุดท้ายเพิ่นก็เลยให้เณรน่ะกลับคืนมาสอน สอนอุปัชฌาย์สำเร็จนั่นน่ะ สอนอุปัชฌาย์ สอนอาจารย์พร้อม จั่งซั้นตั๊ว ในสุดท้ายแล้วเพิ่นก็บรรลุอยู่แหม แน่ ถ้าว่าบาปก็ต้องบ่บรรลุตั๊วเนาะ บรรลุเพราะว่าเณร เณรกลับมาเป็นอาจารย์บัดนี้ เห็นบ่ล่ะ แต่กี้อุปัชฌาย์เป็นอาจารย์สอนเณร เพิ่นบ่ได้บรรลุหยังเด้ล่ะ เขาเจ้าเคารพกันโดยธรรมเนียมประเพณี โดยวินัย สมมุติมันก็มีเอื้อต่อกันแก่วิมุตติอยู่ จั่งซั้นแหล้ว พระองค์นั้น 80 พรรษา พระองค์นี้พรรษาเดียว แต่ว่าบรรลุอรหันต์ ไปไหว้กันบาปบ่ บ่บาป เจตนามันบ่ได้มีหยัง เจตนาคือการเคารพโดยเอาอายุพรรษา ผู้ใดบวชก่อนเป็นพี่ เข้าใจบ่ล่ะ นี่ก็อย่างหนึ่งเด้อ ตอบให้ นั่นแหละ เขาถามมาหลายแล้วว่าสิค้านก็แก๊กๆ ของพอส่ำนี้หนึ่งก็จักสิถามมาหยังเนาะ เอา สมาทาน